އައްސަލާމު ޢަލައިކުމް. މިރޭ މީހުންގެ ވާހަކަ ޝޯއާއެކު އަނެއްކާވެސް ޝަހޫ މި ބައްދަލުކޮށްލީ. މިރޭވެސް ވަރަށް ބައިވަރު މީހުންގެ ތަފާތު ވާހަކަތައް ދައްކަން އެބަހުރި. މިރޭ ޝަހޫއާއެކު މި ބައިވެރިވަނީ އައްޒަ. އައްޒަ، ވެލްކަމް. ތެންކް ޔޫ. ދެން އެންމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް އައްޒަ އެނގޭނެ. އައްޒަގެ ވަރަށް ބައިވަރު ވާހަކަވެސް އެނގޭނެ ކަންނޭނގެ ޝަހޫއަށް މި ލަފާކުރެވޭ ގޮތުގަ. ދެން މީހުންގެ ވާހަކަ ދެއްކުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ ގިނަ މީހުން ބުނަނީ. އެކަމް ބައެއް މީހުން އޭތި ނަގާ ގޮތް ތަފާތު. އައްޒަ ކީކޭ ބުނެލާނީ؟ އިޓް ޑިޕެންޑްސް ދޯ، އެ ވާހަކައެއްގެ ގޮތުން. މިސާލަކަށް ރަނގަޅު ވާހަކައެއް ދައްކަންޏާ ރަނގަޅު ދޯ، ގޯސް ވާހަކައެއް ދައްކަންޏާ މިބުނީ ގޯހޭ މިބުނީ، ހަގީގަތާ ހިލާފު ވާހަކައެއް ދައްކަންޏާމު ހަމަ ގޯސް. ދެން އައްޒަ ވެދާނެތަ މީހުންގެ ވާހަކަ ދައްކާ މީހަކަށް؟ ދައްކާ މީހަކަށް ނުކިޔާނެ. އެކަމް މިބުނީ މިސާލަކަށް ދެއްކޭ މީހެކޭ ބުނެވިދާނެ. މިސާލަކަށް މީހަކު އައިސް މީހެއްގެ ވާހަކައެއް ދައްކައިފިއްޔާމުން ކުޑަކޮށް ޖޮއިން ވެލަން. އެކަމް އަނެއްހެން ކަމާ ކަންފަށާ މީހެއްގެ ވާހަކަ ދައްކަންށޭ ކިޔާފަ އެގޮތަށް މީހެއް ކައިރީގަ ގޮއްސަ މިވެނި މީހަކު މިހެންނޭ، އެހެންނޭ. އިޓް ޑިޕެންޑްސް ދޯ. މިބުނީ މިސާލަކަށް އިފް އިޓްސް މައި ބެސްޓް ފްރެންޑް ހަމަ އިންނާނެ ދޯ އެ ގޮސިޕް ބައި. މިބުނީ ދެމީހުން ދެމީހުންނަށް ޝެއާ ކުރާ އެތި އިންނާނެ. އެކަމް އަނެއްހެން ޖެހޭހާ މީހަކާ ނޫނީ ހަމަ އެގޮތަކަށް ގޮސިޕް ކުރަމަކުންނެއް ނުދުވަމޭ އަނެއްހެން ދޯ. އޯކޭ. ދެން މީހުންގެ ވާހަކަ އަސްލުގަ ގިނަ ފަހަރަށް ވާހަކަ ދެކެވޭ އިރުގަ ދެމީހެއްގެ ދޭތެރޭގަ އެންމެ ގިނައިން ދެކެވެނީ ގޯސް ވާހަކަ ކަންނޭނގެ، ރަނގަޅު ވާހަކައަށްވުރެ ބޮޑަށް. ދެން މީހުންގެ ކިބައިގަ އެ އާދަ ހަރުލާފަ އިންނަނީ ކަންނޭނގެ ގޯސް ވާހަކައެއް ވެއްޖެއްޔާމުން ތަންކޮޅެއް ފާސްޓްކޮށް އޭތި ސްޕްރެޑް ވެގެން ދޭ ދޯ. ރަނގަޅު ވާހަކައެއް ވެއްޖެއްޔާމުން ބުނަން އުނދަގޫވަނީ ކަމެއް. ދެން I don't understand. What do you think? އަސްލު އޭގަ ވާގޮތަކީ އެކަ ގިނައިން އަސްލު ގޮސިޕް ކުރާނީ ނޫނިޔާމުން އެހެން މީހެއްގެ ވާހަކަ ދައްކާނީ ޖޭވާ ބައެއް. އެހެން ނޫނިޔާމުން އެ މީހަކާ ދޭތެރޭ ހިތްހަމަ ނުޖެހޭ ބައެއް. އެހެން ވެއްޖެއްޔާމުން ގިނައިން ދެކެވޭނީ ވެސް އެކަ ހަދަ ހަދައިން ދައްކާ ވާހަކަ. އެހެން ނޫނިޔާމުން އޭނަ ދެކެ ހިތްހަމަ ނުޖެހިގެން ނޫނީ ގިނަ ފަހަރަށް އަގުވައްޓާލަން ދައްކާ ވާހަކަ. ނޫނިޔާމުން އެހެން މީހަކު އޭނައާ ދޭތެރޭ ދެކޭ ގޮތް އެއްކޮށް އެކަ ބަދަލު ކޮށްލަން ނޫނިޔާމު އޭނައާ ދޭތެރޭގަ ވަރަށް ރަނގަޅު އިންޓެންޝަނެއް އިނދެއްޖާމު އޭތި ސްޕޮއިލް ކޮށްލަން ވެގެން ދައްކާ ވާހަކަ. ދެން އެގޮތަށް ވެއްޖާމު ގިނަ މީހުން މާލޭގަ ނޫނިޔާމު ސްޕެޝަލީ މާލޭގަ ރާއްޖޭގަ ވެއްޖާމު ގިނައިން ގޮސިޕް ކޮށްފިޔާމު ރަނގަޅު ވާހަކައަކާ ގޯސް ވާހަކައަކާ އެއްކޮށް ބުނިޔަސް ގިނައިން ހަނދާން ހުންނާނީ، ގިނަ ދުވަހަށް ހަނދާން ހުންނާނީ ވެސް ގޯސް ވާހަކަ. އެ ރަނގަޅު ވާހަކަ ހަމަ އެ އިވޭ ގޮތަށް ދާނެ ހަނދާން ނެތިގެން ގިނަ ފަހަރަށް. ދެން އެހެންވެގެން ކަންނޭ އަސްލުގަ އެ މި ގޯސް ވާހަކަތައް އެ ސްޕްރެޑް ވަނީ ދޯ އަސްލު ގިނަ. ގޯސް ކަމެއްގެ ގޮތުގަ އަސްލު މީހުންގެ ވާހަކަ ދެއްކުން، މީހެއް ކައިރީގަ މީހުންގެ ކޮންމެސް މީހެއްގެ ވާހަކަ ދައްކާލަން ހިނގާބަލާށޭ ބުނީމަ އޭތި ގޯސް އައިޑިއާއަކަށް ވަނީ ވެސް އަސްލު އެހެން ވެގެން ކަންނޭނގެ ދޯ. ދެން ތިބުނީ އެކަ ގޯސް ވާހަކަ އެންމެ ގިނައިން ހަމަ އެންމެން ވެސް ގަބޫލު ކުރާ އެއްޗެއް. އެ ސްޕްރެޑް ވަނީ އެންމެ ފާސްޓްކޮށް ދަނީ ހިނގައިގަންނަނީ ގޯސް ވާހަކައެއް ވެއްޖެއްޔާއޭ ދޯ. ދެން މީހުންގެ ވާހަކަ އަސްލު ދައްކާއިރުގަ ވައި ޑޫ ޔޫ ތިންކް މީހުންނަށް އެކަ ރަނގަޅު ޕޮއިންޓްތައް ގިނައިން މެންޝަން ނުކުރެވެނީ؟ There's this thing ހަމަ އެކަ މީހެއް ކައިރީގަ ދެމީހަކު އެއްކޮށް އުޅޭއިރުގަ ކިތަންމެ ރަނގަޅު ކަމެއް ވިޔަސް، ވަރަށް ބައިވަރު ރަނގަޅު ކަންތައް ވިޔަސް، ވާ އެންމެ ގޯސް ކަމެއް ވެސް އިންނާނެ މެންޝަން ކުރެވިފަ. ދެން އިންނަ މީހާ ކައިރީ އެކަމް ހުރިހާ ރަނގަޅު ކަމެއް އިންނަނީ އެކަ ސައިޑަކަށް ލެވިފަ. Why do you think? ހިއުމަން ނޭޗާގަ އަސްލު، ހިއުމަން ނޭޗާގަ މީހުންގެ އެޕްރިޝިއޭޓިން ލެވެލް އަސްލުގަ ހަމަ ވަރަށް ލޯކޮށް އުޅޭ. އެއީ އަސްލު ވާގޮތަކީ. މި ބުނީ ވަރަށް މީހުން އެޕްރިޝިއޭޓް ނުކުރާނެ. އެކަމް މިސާލަކަށް މި މީހުން ވަރަށް ގިނައިން ބުނޭނު ކިތަންމެ ވަރަކަށް ރަނގަޅު ކަމެއް ކޮށްދިނަސް އެންމެ ފަހަރަކު ނުބައި ގޮތަކަށް ކަމެއް ކޮށްދެވިއްޖެ އެވާހަކަ އުމުރު ދުވަހު ގޮވާނެ. އޭތި އިންނަނީ އަސްލުގަ ދޯ. ދެން އައްޒަ ހަމަ ދެންމެ ޕޮއިންޓް އައުޓް ކޮށްލީތީ އައްޒައަކީ އެންމެންނަށް ވެސް އެނގޭނެ ހަމަ ފޭންސުންނަށް އަދި ވަރަށް ރަނގަޅަށް އެނގޭނެ ސޯޝަލް މީޑިއާގަ ހަމަ ވަރަށް އެކްޓިވް މީހެއް. ކުރާ ހުރިހާ ކަމެއްހެން ހަމަ އަސްލު ސޯޝަލް މީޑިއާގަ ފެންނަން ހުރޭ ދޯ. ޑޫ ޔޫ ތިންކް އަސްލު އެހެން ވެގެން މީހުންނަށް ޗާންސެކޭ އެ ދެވެނީ އައްޒައާ ބެހޭގޮތުން ބައިވަރު ވާހަކަތައް ދައްކަން؟ އަސްލު އީދަ ވޭސް ލިޔަސް ނުލިޔަސް ދައްކަން ބޭނުންވާ މީހުން ހަމަ ދައްކާނެ. ތެދު ވާހަކަ ވެސް ދޮގު ވާހަކަ ވެސް ހަދާ ހަދާ ވެސް ދޯ. އެކަމް އަސްލު ވާގޮތަކީ އިޓްސް ނޮޓް އޮންލީ މީ ސޯޝަލް މީޑިއާގަ އެހާ އެކްޓިވް ވި ނޫނިޔާމު މީ ހަމަ ހުރިހާ އެއްޗެއް ކަހަލަ ގޮތަކަށް ސޯޝަލް މީޑިއާއަށް ލާ އިންސްޓަގްރާމްކޮށް ހުރިހާ ކަމެއްކޮށް ހަދަނީ. ޖަސްޓް ބިކޯޒް މިސާލަކަށް ގިނަ މީހުންނަށް އައްޒަ އިނގޭތީ ސެލެބްރިޓީއެއްވީމަ އެގޮތަށް މި ނަން މަޝްހޫރުވީމަ އަސްލުގަ އެ އަންނަ ތަންކޮޅެއް އަންނަނީ. ގިނަ މީހުން ފޮލޯ ކުރާތީވެ ގިނަ މީހުންނަށް އެ ވާހަކަ ދެކެވެނީ. އެކަމަކު އަނެއްހެން ބުނަންޏާ ސޯޝަލް މީޑިއާއަކަށް ވެސް އަދި ދައްކަން ބޭނުން ނުވާ ނޫނިޔާމު ލާން ބޭނުން ނުވާ އެއްޗެއް ލާފައެއް ނީންނާނެ. ހަމަ ގަސްތުގަ ހަމަ އޭގަ ހުރެގެންތާ ލާނީ ދޯ. އެހެންވީމަ މި ބުނީ މި މިސާލަކަށް މި ފޮޓޯ ލަންޏާމު މި ފޮޓޯ ލީމަ ދެން މިކަހަލަ ވާހަކަތަކެއް ދައްކަފާނެ. އެގޮތަށް ވެސް މެންޓަލީ ރެޑީ ވެގެން ލަނީ. އެކަމު އަނެއްހެން މި ބުނަނީ މި ހުރިހާ އެއްޗެއް އަދި ކުރާ ހުރިހާ ކަމެއް ސޯޝަލް މީޑިއާއަކަށް ލާފަ ނީންނާނެ. އެކަމު އަދި އެކަ ފޭންސުން ފޮލޯ ކުރާތީ އެމީހުންނަށް އަޕްޑޭޓް ދިނުމުގެ ބޭނުމުގަ ލާފަ ހުންނަ އެއްޗެސް ނޫނިޔާމު މީހަކު ކޮށްދީފަ ހުންނަ ކަމެއް އެޕްރިޝިއޭޓް ކުރުމުގެ ގޮތުން އެޕްރިޝިއޭޓް ޕޯސްޓްތައް ހުންނާނެ. އެހެން ނޫނިޔާމު މި މީހުން ވެލިއު ކޮށްފަ އެކަހަލަ ގޮތްގޮތަށް ހުންނާނެ. އެކަމަ give something to get something back އޭ ބުނާހެން giving something to the fans ދޯ. ސޯ އަސްލު މާލެ، މިބުނީ ރާއްޖެ މިހާ ކުޑަކުޑަ ގައުމަކަށް ވެފަ ރާއްޖޭގެ އެކަ ބޭރު ތަންތާނގަ ވާހެން އޭތި އެހާ ބޮޑަށް އަންޑަސްޓޭންޑް ވެފަ ނީންނާތީ ވެގެން ކަންނޭނގެ އެންމެންގެ ވެސް ލޮލުގަ ނެގެޓިވް ކަމެއް ގޮތަށް އެ އެގްޒެކްޓްލީ. އެ ގިނަ މީހުން ބުނާނެ އަދި ކައިރި ހަމަ ޕާސަނަލީ ދިމާވީމަސް ބުނޭ އިނގޭ އައްޒަ އެހާ ސޯޝަލް ވެގެން އުޅެންޏާމުން ވަރަށް ގިނަ މީހުން ހަސަދަ ލާނެ ދޯ. އޭތި އައްޒަ ވަރަށް ބޮޑަށް އިފެކްޓް ކުރާނެ. އެކަމު ހަމަ އޭގެ to think on the positive side. މިސާލަކަށް އޭގެ ހަމަ އަނެއް ސައިޑް ވެސް އިންނާނެ. މިސާލަކަށް އެ ހުރިހާ ކަމެއް ޕޯސްޓް ކޮށްގެން އެހާ ލޯބި ވެސް ލިބޭ އަނެއް ސައިޑް. އެހާ މީހުން ހަމަ ރެސްޕެކްޓް ވެސް ކުރޭ، ލޯބި ވެސް ލިބޭ، ހަމަ ވެލިއު ވެސް ކުރޭ. އެހެންވީމަ ހަމަ އޭއްޗެއް ނުފެނޭނު ގިނަ މީހުންނަކަށް. އެކަ ހަސަދަ ކުރާނެތީވެ އޭތި އެއްކަލަ ހަމަ ހައިލައިޓް ކުރާނެ. ޔޫޝުއަލް ތިން، ނެގެޓިވް ސައިޑޭ ހަމަ ވިސްނެނީ ދޯ. ދެން މީހުންގެ ވާހަކަ ދެއްކުމަކީ ހަމަ އެކަ ލޭބަލް ވެފަ އިންނަނީ ގޯސް ކަމެއް ގޮތަށް. އެކަ މީހުންގެ ރަނގަޅު ވާހަކަ ދައްކަންޏާމުން ހަމަ ރަނގަޅު ކަމެއް އެއީ. ސޯ ބޭސިކަލީ މި ޕްރޮގްރާމްގަ ބޭސިކަލީ ބޮޑު އެއްޗަކަށް ޝަހުމެން ދައްކާނީ މީހުންގެ ރަނގަޅު ވާހަކަ. ދިސް އިޒް އައްޒައަށް އެނގޭނެ، ހުސް ހަމަ އެނގޭނެ މީހުން މިތާ މި ތިބީ. ދީސް ކާޑްސް ކޮންޓެއިންސް ހަމަ އައްޒައާ އެއްކޮށް ވަރކް ކުރެވިފަ ހުރި ކޮންމެސް ހިސާބަކުން އައްޒަގެ ލައިފްގަ ރޯލެއް ކުޅެވިފަ ހުރި މީހުން. ސޯ މިތަނުން މީހަކު އައްޒަ ނަގަންވީ. ސިސްޓަރ. ނިއުމާ. I have all good things about her to say. ނިއުމާއަކީ ހަމަ އެކަ ޝަހޫމެންނަށް ވެސް ދިވެހި ފިލްމް އިންޑަސްޓްރީއަކީ ކޯންޗެއްކަން ކިހިނެއްވާ ކަމެއްކަން އެނގެން ފެށުނީންސުރެން ޓީވީން ފެންނަ މޫނެއް ހަމަ. ސޯ އެންމެންނަށް ވެސް ވަރަށް ރަނގަޅަށް އެނގޭނެ. ބަޓް އައްޒަމެންނަށް އެނގޭހާ ރަނގަޅަކަށް ނޭނގޭނެ ކަންނޭނގެ ދޯ. So let's just start from the beginning. ނިއުމާޔާ އެންމެ ފުރަތަމަ ދިމާވީ ކިހިނެއް؟ ނިއުމާޔާ ފުރަތަމަ، let's say, like, when I was a kid, around 5 years, 4 years, even އޭރުވެސް ނިއުމާ ހަމަ ފިލްމް ކުޅެން. ދެން މަންމަ މި ޝޫޓިންތަކަށް ދާއިރު އެކަ ގޭގަ ކުޑަ ކުއްޖާއެއް އަދަ ހުންނާތީވެ ދޯ ގިނަ ފަހަރަށް ޝޫޓިންތަކަށް ދާއިރު އަދަ ގޮވައިގެން ދާނެ. ދެން އެހެން ގޮއްސަ އެއްބައި ތަންތަން ކޮޅު ކޮޅުގަ މި ކުޅުވާލާނެ ގޮތަށް އަދަ ހަނދާންވޭ ވަރަށް ކުރިން މަންމަމެން ކުޅެފައިން ކޮންމެސް ޑްރާމާއެއްގެ ތަންކޮޅުގަ އިންނާނެ ހަމަ މި ނިއުމާޔާ އެއްކޮށް ނިއުމާގެ އެއްކަ ބޮލާ ކުޅެން އަދަ ވަރަށް ކުޑައިރު ދޯ އިންނާނެ. އެކަހަލަ ގޮތަކަށް ދިމާވެފަ އިންނާނެ ދެން އޭރު ދޯ. އޯކޭ. ދެން ހަނދާން ހުންނަން އެކަ މި ގްރޯން އަޕްއަކަށް ވެގެން ރިލޭޝަންޝިޕްސްއަކީ ކޯޗެއްކަން އަންޑަސްޓޭންޑް ވާން ފެށި ފަހުން ނިއުމާޔާ ދިމާވެފަ އިންނާނެ، ލައިކް، ބޮންޑެއް އުފެދިފަ އިންނާނެ ކިހާ ހިސާބަކުން؟ އޭރުއްސުރެ ފަށައިގެން ވެސް ހަމަ އަބަދުވެސް ވަރަށް ބަލާނެ. ދެން އޭރުވެސް ހަމަ އެކަ ދިމާވެއްޖެއްޔާމުން މިސާލަކަށް އެއްއަހަރު ކޮށްފަ ދިމާވިޔަސް ހިތަކަށް ނާރާނެ މި ދިމާވީ އެއްއަހަރު ކޮށްފަ. އެހާވެސް އެކަ ކްލޯސްލީ ޝީ ޓޭކްސް މީ އަސްލުގަ ދޯ. ހަމަ ވަރަށް، ވަރަށް ސްވީޓް، ވަރަށް ނައިސް. ހަމަ މިހާތަނަށް އަދި ލައިފްގަ ދިމާވި ހަމަ އެންމެ ކެއާ ކުރާ އެންމެ އަދި ބަލާ އެކަކޭ ބުންޏަސް ރަނގަޅުވާނެ. I call her sister އަސްލުގަ ދޯ. ދެން މިހާރު މި ސިސްޓަރއޭ ބުނީމަ އަސްލު ވަރަށް ގިނައިން ހަމަ ސޯޝަލް މީޑިއާގަ އެކި މީހުން ޕޯސްޓް ކުރާ އެއްޗިސްތަކުން ވަރަށް ގިނައިން ފެނޭ ހަމަ ދާއިރާގެ ވަރަށް ގިނަ މީހުން ނިއުމާއަށް ކިޔާ ސިސްޓަރ. އެއީ ކިހިނެއް އައިސް އިންނަ އެއްޗެއް؟ އަސްލު މި ބުނާހެން ވަނީ އެ ކްލޯޒް ބޮންޑް އިންނާތީ އެއްވެސް މީހަކަށް ނިއުމާއެކީމަސް ދުރު ވަނީ. މި ބުނީ ދެން ކިޔާނެ އިތުރު އެއްޗެއް ނެތް، ހަމަ ސިސްޓަރެއް ގޮތަށް އެންމެނަށް ވެސް ދެކެނީ. މި ބުނީ އަޅަމެން ދެން ވަރަށް ޔަންގް ވާނެތާ ދޯ ސިސްޓަރއަށް ބަލާފަ. އެހެން ހަމަ ސިސްޓަރ ކީމަ ދެން އެންމެ ކޮމްފަޓަބަލް އެކަ ގާތް މީހެއް ގޮތަށް ދެކެން ބޭނުން ވާވަރުން އަސްލުގަ. ވުޑް ޔޫ ސޭ އެންމެން ވެސް ހަމަ ސިސްޓަރ ކިޔަނީ އެހެން ވެގެންނޭ؟ ހަމަ ގެރެންޓީ. އެއީ ޝީ ވުޑް ނޮޓް ހަމަ ވޯންޓް އެހެން އެއްވެސް މީހަކަށް ދެރައެއް. އެކަހަލަ މީހެއް ނޫން ހަމަ ގައިމުވެސް އެއީކީ. ދެން ޕާސަނަލިޓީ ވައިޒް ހަމަ ތި ކިޔާލަދިނީ އަސްލު އެހާވެސް ނައިސް މީހެކޭ ނިއުމާއަކީ. ދެން އިންނާނެތަ މިސާލަކަށް އައްޒަޔަށް ބުނެވޭނެންޏާމުން އައްޒަ ނިއުމާ ކައިރީގަ މިވެނި ތަންކޮޅެއް ރަނގަޅުކޮށްލާށޭ ބުނަން ޖެހޭވަރުގެ ކަމެއް؟ ނޫ، ސިސްޓަރ ކަންނޭނގެ ހުންނާނީ އަޒާ ކައިރީގަ މިވަނީ ތަންކޮޅެއް ރަނގަޅުކޮށްލާށޭ ބުންޏަސް ބުނަންޖެހޭ ކަންތައް. އަޒާ ހަނދާން ހުންނަނީ އަސްލުގަ. އަޒާ ހަނދާން ހުންނަ ފެށިފަ އެއްފަހަރު ލަންކާއަށް ގޮސް އެކަ އެއްކޮށް ރޫމާ އެއްޗެހި ޝެއާކޮށްގެން އުޅޭއިރު މި ޗޭންޖް ކުރާއިރުވެސް ދެން ހެލްޕް ވެދޭނެތާ ދޯ ޒިބު ދަމާ ކަންތައް ކުރޭ. އެގޮތަށް ގޮސް އެއްފަހަރަކަށް މި ފައްޓަރެއްގެ ވާހަކަ ދެކެވުނީ އެކަ އުނަގަނޑުގަ އަޅާ ކަހަލަ ދޯ. ދެން އެކަހަލަ ކޮންމެސް ވާހަކައެއް ދެކެވޭތަނަށް އިރުކޮޅަކުން ސިސްޓާސް ދިއްކޮށްލަނީ ހަމަ ރިހި ވަރަށް ދިގު ދިގު ބޮޑު ފައްޓަރެއް. ދީފަ ބުނަނީ އަޒާޔޯ އަމޯ، this is original ދޯ. Take it އަމޯ. ބުނި އާ ބުނި އާ އެކޮ ދެން ސެޑް ވައި ބުނީމެއްނު ދެންމެ ފައްޓަރެކޭ. ދެން ހަމަ she had it, so she gave it to me ދޯ. އަނެއްހެން ހަމަ ނުދީވެސް ހުރެވޭނެތާ ދޯ. ދެން އޭގެ ފަހުން އަނެއްކާ އަޑުއިވުނީ ދެން އަޒޭއާ ބެހޭ ވާހަކައެއް ނޫން މީކީ، އަނެއްހެން އެކަމަ ރަނގަޅު ވާހަކައެއް ދެއްކިދާނެތާ ދޯ. އަނެއް އަޒޭއާ އެއްކޮށް މި ނިއުމާ ސިސްޓަރ ދަނީ ޝޫޓިންއަކަށް ގޮސްގެން އުޅެނިކޮށް މި އަޒާ ހަނދާންވާ ގޮތުގަ ވެއްޖަމު އަޒޭގެ ފޯނު މޫދަށް ވެއްޓުނީ އޯ ހަލާކު. ވަގުތުން ހަމަ ސިސްޓަރ އަތުގެން ފޯނު ދީފި އަޒޭއަށް. ދެން އޭގެ ފަހުން ސިސްޓަރ ފޯނު މާލެ ދެވެންދެން ނުވެސް ގެންގުޅޭ ރިސޯޓެއްގަ އުޅެނިކޮށް އެހެންވީވެސް. އެކަހަލަ ދެން ބައިވަރު ކަންތައްތައް އެގޮތަށް ސިސްޓަރ ކިޔަން އިވުނަސް އިވޭނީ ދޯ. މީހުންނަށް ކޮށްދީފަ ހުންނަ ރަނގަޅު ލޯބި ކަންތައް. Only good things ދޯ. ދެން ހަމަ ކޮންމެސް އިންޓަވިއުއެއްގެ ތެރެއިން އަނެއް މި ޝަހޫއަށް އަޑު އިވިފައިން ވާހަކައެއް އަސްލު މި ދެޓް އެންމެ ފުރަތަމަ ނިއުމާ ފިލްމު ކުޅެން ފެށިއިރުގަ މި ރާއްޖޭގެ ވަރަށް ގިނަ މީހުންނަށް ނިއުމާ ކަމު ނުދިޔައޭ. ލައިކް ލުކްސް ވައިޒް އޯ ހުންނަ ގޮތް އޯ ވަޓްއެވަރ ދަ ރީޒަން ވަރަށް ގިނަ މީހުންނަށް ކަމު ނުދިޔައޭ. އަޒޭއަށް އަޑު އިވިފައިން ވާހަކައެއްތަ މި؟ އަޑު އިވިފައެއް ނެތް. އެކަމު ތިޔަ ބުނެލާނެ އެއްޗެއް އެބަ. ލުކްސް އަސްލު ޑަޒަންޓް މެޓަރ. މި ބުނި މިސާލަކަށް ހޮލީވުޑަށް ބެލިޔަސް ވެސް ހަމަ މި ވަރަށް ހަމަ އެކަ ސިފައެއް ނުބަލަ ހަމަ އެކަ މޮޅުވެގެން ދިޔަ ދިޔައިނުން ގޮއްސަ އެންމެން އެކްސެޕްޓް ކޮށްފަ، ގަބޫލު ކޮށްފަ ހަމަ މި ވަނަތައް ލިބިފަ، އެވޯޑް ލިބިފަ ހުރި ސްޓާރުން ވެސް އެބަހުރި ދޯ. ހަމަ މޮޅުވީމަ. އެހެންމަ މިސާލަކަށް މޮޅުވީމަ އެ ހުންނަ، ދެން ހުންނަ ކަންތައްތައް އަސްލުގަ ދާނެ. އެހެން ވެފަ އިންނަނީ. ދެން އަނެއް ބުނަންޏާ ކުޑަތެސް އެންމެ ފުރަތަމަ ހަމަ ނިކުމެގެން އުޅުނުއިރު މީހުން ވަރަށް ހަމަ ފާޑު ފާޑުގެ އެއްޗިހި ހަމަ ސްޕެޝަލީ ލުކްސްއަށް ހަމަ ވަރަށް ކޮމެންޓް ކުރި ދޯ. އެކަމު ހަމަ ނައު އިރާދަ ކުރެއްވިޔާމު ޝީ އިޒް ހަމަ ސަކްސެސްފުލް ދޯ މި ދާއިރާގަ. ސޯ ސިފައެކޭ ނުބުނެވޭނެ ހަމަ ގެސް. ބަޓް ދެޓް ކައުންޓްސް އިނގޭ. ސިފަ ވެސް އިންނާނެ މީގެ ތެރޭ. އެކަމު ހަމައެކަނި ލުކްސް އިޒަންޓް ދި އޮންލީ ތިން. ދެން ދެޓްސް ޔޯ ތޯޓްސް ހަމަ. އައްޒަގެ ނަޒަރުގަ ޝީ އިޒް ހަމަ ވަން ޕަރފެކްޓް ޕާސަން ފޯ ޔޫ ވެސް ދޯ. ދެން ދުވަހަކުވެސް މީހެއްގެ އަނގައިން އަޑުއެހިންތަ ނިއުމާއޭ ކިޔައިގެން ގޯސް ވާހަކައެއް؟ ދެން އޮފްކޯސް އަޑުއިވިފަ ދޯ ހުންނާނީ. ހަމަ މީހުން ދައްކާނެ ނިއުމާއޭ ކިޔައިގެން އެކި ވާހަކަ. ދެން ހާއްސަކޮށް މިސާލަކަށް ސިސްޓަރ އަޒާގެ ބޮންޑް ހަމަ ރައްޓެހިކަން ގާތްކަން އިނގޭތީވެ ހަމަ މިސާލަކަށް އަޑެއް އިވުނަސް އަޒާ މީ ތެދެއް ހޭ އަޑު އިވިއްޖެ މިހެން ކިޔާފަ ގުޅާނެ ދޯ. އެކަމު މި އަޒާވެސް އޭތި ގަބޫލު ކުރަނީ ސިސްޓަރ ގުޅާފަ އަހާފަ. އެހެން ނޫނިޔާމުން ހަމަ އެކަ މާ ބޮޑަށް ގަބޫލު ނުކުރެވޭ ކަހަލަ ސަކަރާތް ނޫނީ ގޯސް ވާހަކައެއް ވެއްޖާ އަހާކަށް ވެސް ބޭނުމެއް ނުވޭ. ހަމަ އެތަނުން އެތަނަށް ހަމަ އަޒާ ނިންމަން ދޯ އެ ހަމަ ތެދެއް ނޫނޭ. ދެން އަޒާ ކޮންމެސް ވަރަކަށް އަސްލު ކިޔާލަ ދީފި ހަމަ ދެމީހުން ދޭތެރޭގަ އިންނަ ބޮންޑް. ވުޑް ޔޫ ސޭ ހަމަ މިހާރުވެސް އެ ބޮންޑް ދެމީހުން ދޭތެރޭގަ އިނދޭ؟ އަބަދުވެސް އިނދޭ ހަމަ. ހަމަ އަބަދުވެސް އޭތި ފީލް ވެސް ވޭ. މި ބުނި މިސާލަކަށް ގިނަ ދުވަހު ދިމާނުވެ ހުރެ ހުއްޓަސް ހަމަ ސްނެޕް ވެސް ކޮށްލާނެ ދޭތެރެކުން. ހަނދުމަ. ވަރަށް ބޮޑަށް ހަނދުމައޭ ދޯ. އެގޮތަށް ހަމަ ދޭތެރެކުން ފޭސްބުކުން ހަމަ އެއްޗެއް ފެނުނަސް ހަމަ ޓެގް ކޮށްލާނެ. ވަރަށް ގިނަ ދުވަސް ވެދާނެ ހަމަ ދިމާނުވެ ވެސް. އެކަމު މި ބުނި އެގޮތަށް އެހެން ދޭތެރެކުން އެއްޗެއް ޓެގް ކޮށްލާ، މެސެޖެއް ކޮށްލާ، އެގޮތަށް ވެސް ޝީ ކީޕްސް އިން ޓަޗް އަސްލުގަ. އެހެންވީމަ އޭތި ފީލްއެއް ނުވޭ. އެކަމު މިހެން އުޅެލާ ދިމާވާ ގަޑިއެއްގަ ވަރަށް ލޯބި އަރާފަ ހުންނާނެ. އެހެންވެގެން ކަންނޭނގެ ދޯ އަޒާ ހަމަ ސިސްޓަރ ދެކެނީ ހަމަ މިސާލަކަށް އެންމެ ބޮޑަށް އަޒާ ފާހަގަވި މިދިޔަ އެވޯޑްގެ ނޮމިނޭޝަންސް ތެރޭގަ ހަމަ އެންމެ ފުރަތަމަ ނޮމިނޭޝަން ދެން ކޮންމެ ގޮތެއްވިޔަސް 4426ން ވަރަށް އެކްސްޕެކްޓް ކޮށްގެން ހުރި ދޯ ނޮމިނޭޝަން ނުލިބިގެން އެތަނު އަދި ތެރެ އަހާ ހަމަ އެއްވެސް ވަރަކަށް ދެރައެއް ނުވާނަމޭ މިކަމަކާ ދޯ. ހިތަށް އަރާ ހަމަ ވަރަށް ކޫލްކޮށް އަނެއް ނޮމިނޭޝަން އިއުލާން ކުރި ތަނުން ފަންކްޝަނުން ނިކުމެގެން ދިޔަ. ނިކުމެގެން ގޮއްސަ ކީކޭ ބުނާނެ މީހަކު އައިސް ގައިގަ ބައްދައިގަތީމަ ބަލާލިއިރު ސިސްޓަރ ދޯ. She was so sad and she was so concerned about it ދޯ. She was ready to fight for it. އައްޒަ ނުވާ ދެރަ ސިސްޓަރ ވިޔޭ އެކަމާ ދޯ. ހަމަ ނޫނެކޯ ވާން ޖެހޭނެއޯ ނުވާނެއޯ ހެނެއްކޭ އެކަ ރުޅިގަދަވެގެން she was like ހަމަ. ދެން I was like ސިސްޓަރއޭ ދޯ އައްޒައަށް އެ އަނެކަތި ކުރަނީ. ސޯ އޭތި ވަރަށް ބޮޑަށް ފީލް. ދެން ހަމަ ސޯޝަލް މީޑިއާގެ އައްޒަ ހަމަ ވަރަށް ފައިޓް ކޮށްދިން އެކަމާ ވެސް ދޯ. ހަމަ ސްޓޭޓަސްތަކާ އެއްޗެހި ޖަހާފަ ހަމަ ދެން އަނެއް ބުނަންޏާމު ހިޔާލު ފާޅުކޮށްދިނީ ސިސްޓަރގެ. ދެން އެކަމާ ދޭތެރޭ ދެކޭ ގޮތް ހަމަ އަނެކަތި ކުރި. ދެން އެހެންވީމަ އަސްލު އެކަހަލަ ކަންތައް ވަރަށް ޓަޗް ވާނެ ދޯ އަސްލު. ދެން ހަމަ އަސްލު ހުރިހާ ކަމެއް އެޕްރިޝިއޭޓް ކުރުމުގެ ގޮތުން މި ފަހަރު އެވޯޑްގަ ހަމަ އައިޓަމް ވެސް އަނެއް ސިސްޓަރ ޑެޑިކޭޓް ކުރީ. އެކަމް އެއްވެސް ނުފުދޭ ސިސްޓަރ ކޮށްދީފަ. ސިސްޓަރ the perfect person she is ދޯ. އެ އަނެކައްޗެއް ނުވާނެ. އެކަމު ހަމަ ކުޑަ ކުޑަ ގިފްޓަކަށް ކޮށްދިން ކަމެކޭ. ތި އައްޒަ އަސްލު ތި ޑިސްކްރައިބް ކޮށްދިނީ މީހަކު ޑިސްކްރައިބް ކޮށްދެވޭނެ އެންމެ ބޮޑަށް ކަންނޭނގެ، ހަމަ މީހެއްގެ ރަނގަޅު ވާހަކަ މީހަކަށް ދެއްކޭނެ އެންމެ ބޮޑަށް ކަންނޭނގެ. ދެން I'm sure it's a good thing ހަމަ. އަސްލު ހަމަ ޝަހޫ މި ބުނާހެން ކުޑަ އިރުންސުރެ މިހާތަނަށް ވެސް ފެނިފަ އެކަ ގްރޯތް ވެސް ފެނިފަ ޝަހޫމެންނަށް ހުންނާނީ. މިހާރު އެކަ ބޮޑު ވީމަ އަދި މާ ބޮޑަށް އަންޑަސްޓޭންޑް ވާނެ ދޯ ކުރީގެ އެއްޗިސް ބަލާލާފަ މިހާރު ބަލާލާއިރުގަ. އޭރުންސުރެ she has grown so much އޭ ދޯ މީހާޔަށް އަނެއްހެން މާ ބޮޑު ބަދަލުތަކެއް ލުކްސްއަށް ނަޔަސް ވެސް. ހަމަ އަދިވެސް ހަމަ އަދުމެން އޭޖްގެ ހަމަ މީހެއް ހީވަނީ. ހަމަ ކޮފީއަކަށް އެރިޔަސް ވެސް ހަމަ އެއިން އެއްވެސް ވަރަކަށް ފީލެއް ނުވާނެ ދޯ. I can blindly count on her އަބަދުވެސް. ދެން ހަމަ she deserves whatever you have said ކަންނޭނގެ ހަމަ. But even though I don't know her personally ދޯ، ޝަހޫއަށް އެނގޭ ވަރުން ހަމަ އެކްޓިންގެ ގޮތުން ހަމަ ވަރަށް ބޮޑެ ބައިވަރު ލެޑަރސް ހަމަ އަނެއް މައްޗަށް ޖެހިލާފަ ހުރި މީހެއް ނިއުމާއަކީ. ވަރަށް ސްޓްރަގްލް ކޮށްފަ ހުރި، ވަރަށް ހަމަ ފިސާރި ވަރުގަދަ ކެރޭ އަންހެނެކޭ. އެންމެ އެއްކަލަ މި ކަންތައްތައް އުނދަގޫ އިރުންސުރެ until now she has ހަމަ އެކަ ސްޓެޑީކޮށް ހުރީމަ ވެސް ދޯ. އަދި ހަމަ ކުރިއަށް ވަރަށް ބައިވަރު މީހުންގެ ވަރަށް ބައިވަރު ވާހަކަ ދެއްކުން އޮތީ. But before that, let's just take a break. I need it. މީހުންގެ ރަނގަޅު ވާހަކަ، މީހުންގެ ނޫނަސް މީހެއްގެ ރަނގަޅު ވާހަކަ ވަރަށް ބައިވަރު ދެއްކިއްޖެ ދޯ. މި ބުނަނީކީ ގޯސް ވާހަކަ ދައްކަން އުޅެނީއެކޭ ނޫން، އެކަމަކު އަނެއްކާވެސް އެހެން ކާޑެއް ނަގަން ހިނގާށޭ ދޯ. I'm not ready for this, but oh, okay. ބަބުލްސް. Okay. ރިޝްފާ. ބަބުލްސް އަކީ ނިކްނޭމް, I'm guessing. އެންމެ ފުރަތަމަ ރިޝްފާޔާ ދިމާވީ ކޮންއިރަކު؟ ރިޝްފާޔާ ދިމާވީ ހަމަ މި އިންޑަސްޓްރީ ތެރެއިން، ފިލްމް ކުޅެން އުޅުމުގެ ތެރެއިން ހަމަ އިންޑަސްޓްރީގަ. ދެން ވުޑް ޔޫ ސޭ ތި ދެމީހުންގެ ބޮންޑް، ފްރެންޑްސް އޯ ކްލޯޒް ފްރެންޑްސް، ޑިސްކްރައިބް ކޮށްލަދީބަ ކުޑަކޮށް. ދިމާވެއްޖެއްޔާމު ވެރީ ކްލޯޒް ފްރެންޑްސް. އެކަމް އަނެއްހެން މި ބުނީ އެކަ ކަމެއްގަ ދިމާ ނުވެ އުޅެއްޖެއްޔާމުން އަނެއްހެން އެކަ ކަމާ ކަންފަށާ ގުޅަން ދިމާވާ ކަހަލައެއްނު. އެކަމް މި ބުނީ ދިމާވެއްޖާ ނޫނިޔާ ޕްރޮޖެކްޓެއްގަ ވެސް ދިމާވެއްޖެ ދެމީހުން ޖެހިއްޖެއްޔާމު ހަމަ we have so much fun, we enjoy a lot, we have so much to tell each other. އެގޮތަށް އިންނާނެ ދޯ. ހަމަ އެކްސައިޓްމަންޓް އިނދޭ. ދެން ދެމީހުންގެ ވަރަށް ފަހުން ފިލްމެއް ޝަހޫމެންނަށް ފެނިގެން ދިޔައީ ދޯ. ދެން އެހެން ވަރަށް ލޯންގް ޕީރިއަޑަކަށް އެއްކޮށް ވޯކް ކުރެވިފަ އޭނދީ، how was the experience? އަސްލުގަ އެއްކޮށް ފައްތާ ގުޅާ ބުނި ދޯ އައްޒަ ރިޝްފާޔާ މި ފިލްމް ގުޅޭނެ ބުނީމަ އެންމެ އެކްސައިޓް ވީ ކަމަކީ ރިޝްއާ އެއްކޮށް އެހާ އެއްކޮށް ވޯކް ކޮށްލަން ލިބޭނެތީވެ. އެކްސައިޓްމަންޓްގެ އެހެން ބުނީ އައްޒާ އެކަމް ފިލްމުގަ އައްޒަ ރިޝްފާއަކާ ދިމައެއް ނުވާނެ، ރިޝްފާއިން އައްޒައަކާ ދިމައެއް ނުވާނެ. ސޯ ވިޗް މީންސް އައްޒަގެ ޕާޓް އިންނާނީ ވަކިންނޭ، ރިޝްގެ ޕާޓް އިންނާނީ ވަކިންނޭ. ސޯ އެގޮތަކަށް ދިމައެއް ނުވެ އެކްސްޕީރިއެންސް އިންނާނީ ފިލްމްގެ. ދެކަމް މި ބުނީ މީ އެކަ ފިލްމްގެ ޕްރޮމޯޝަންގަ ވީ ޑިޑް ގޯ އައްޑޫއަށާ އެކަހަލަ ގޮތްގޮތަށް އެއްކޮށް ޓްރިޕްސް ދިޔައިން. އެހެން އެ ޓްރިޕްސްތަކުގަ ހަމަ ވީ ހެޑް ސޯ މަޗް ފަން، ހަމަ ވަރަށް މަޖާ. އެކަމް ރިޝް ވެސް އެއީ އަމިއްލައަށް މިހެން ގުޅާލައިގެން ކަމަކު ބުނެއްޖާމަ އަބަދުވެސް ކޮށްދޭނެ. ޝީ އިޒް އޯލްވޭސް ރެޑީ. ހަމަ އެކަހަލަ ފްރެންޑްސުން ހުންނާނެ. ޝީ އިޒް ވެރީ ސްވީޓް. ހަމަ ވަރަށް ލޯބި މީހެއް އެވެސް. ދެން ޕާސަނަލިޓީ ވައިސް މިސާލަކަށް އެހާ ބައިވަރު ޓައިމް އެއްކޮށް ސްޕެންޑް ކުރެވިފަ ނެތަސް ވެސް މީހުންގެ ފަރާތުން އަޑުވެސް އިވިފަ ހުންނާނެ. ދެން ހައު ވުޑް ޔޫ ޑިސްކްރައިބް ރިޝްފާގެ ޕާސަނަލިޓީ؟ ޕޮޝް. ހަމަ އެކަ ވަރަށް ފެޝަނިސްޓާ ދޯ. އެކަ ވަރަށް ފެޝަންއަށް ލޯބި ކުރާ، ވަރަށް ސްޓައިލިޝް، ވަރަށް ކީކޭ ބުނާނީ، މޮޑަން، ހޮޓް މޮމީއެއް. ލޯބި ލޯބި. ފެޝަންގެ ވާހަކަ އައިމަ އައްޒަޔަކީ ވެސް ވަރަށް ފެޝަންއަށް ލޯބި ކުރާ މީހެއް، ވަރަށް ހަމަ ޕޮޝްއޭ ބުނެވޭނެ ހަމަ. ސޯ ޔޫ ހޭވް ސޯ މަޗް ހަމަ އެކަހަލަ އާދަކާދަތަކެއް ހުރޭ ދޯ. ދެން އަސްލު ގިނަ ފަހަރަށް އަދި މިކަހަލަ އިންޑަސްޓްރީއެއްގަ އެއް ދާއިރާއެއްގަ ބަޔަކު އުޅެންޏާމު އެއްކަހަލަ ގޮތަކަށް އުޅެންޏާމު ކޮންފްލިކްޓް އުފެދޭނެ ދޯ. ޑިޑް ޔޫ އެވަރ އެކްސްޕީރިއެންސް އެކަހަލަ އެއްވެސް ކަމެއް؟ މިސާލަކަށް އަދި ދެމީހުން މިހެން ނުޖެހުނަސް ވެސް މީހެއްގެ ފަރާތުން މީހަކު އެއްޗެކޭ ބުނެގެން ވިޔަސް ވެސް އެކަހަލަ އެއްވެސް އެރައެއް އެރިތަ؟ ނާރާ އަސްލުގަ. އެކަމް މި ބުނަނީ އިންޑަސްޓްރީ ގުޅެފަ މިސާލަކަށް އެކަކަށް މިސާލަކަށް އަޒޭ ނުލިބޭ އެއްޗެއް ރިޝްއަށް ލިބިގެން މިސާލަކަށް އިންސްޓަގްރާމެއް ކޮށްލި ދޯ. އެކަމު އަސްލު އެކްސައިޓް ވަނީ. އިނގޭ ގުޅާ ހަމަ އަމިއްލަ ޕާސަނަލީ ގުޅަން ވެސް ގުޅާފަ މި ހަމަ އެކްސައިޓް ވެގެން ވާހަކަ ދައްކަން. މިސާލަކަށް ފޭސްބުކް އަލްހަމްދުލިއްލާހި ޖަހާފަ އިނދެއްޖެ ހަމަ ގުޅާލާފަ އަހާނެ އެކްސައިޓް ވެގެން ކިހިނެއް އެވީ ކޮން ކަމަކާ އަލްހަމްދުލިއްލާހި ދޯ. ދެން ހަމަ އެވާހަކަ ބުނީމަ އުފަލުގަ ހަމަ ބައިވެރިވޭ ދޯ. ސޯ އަނެއްހެން އެކަ ނީނދޭ އެކަހަލަ ހަސަދަވެރިކަމެއް އިނގިގެންނެއް ދޯ. ދެން މިސާލަކަށް ހަމަ ބައެއްފަހަރު ވާގޮތެއް ވަރަށް ގިނަ މީހުންނަށް، ލެޓްސް ސޭ ޝަހޫއާ އައްޒަޔާ ދޯ. އައްޒަޔާ ޝަހޫއާ ވަރަށް ކްލޯޒްކޮށް މިހެން އުޅެމުން އައްޒަޔާ ޝަހޫ ކައިރީގަ ކްލޯޒް ކަމުން ކޮންމެސް މީހެއްގެ ގޯސް ވާހަކައެއް ދެއްކީ ޔޯ. ދެއްކީމަ ދެން އަސްލު އަމިއްލަ ޝަހޫއަށް ފީލް ވާނެ އޯކޭ، ޝަހޫ ކައިރީގަ އައިސް އެކަހަލަ ވާހަކަ ދައްކަން އެހާ ކަމްފަޓަބަލް އަނެއްކާ ގޮސް މީހުން ކައިރީގަ ޝަހޫގެ ވާހަކަ ނުދައްކާނެ ބާއޭ ދޯ. މިސާލަކަށް ރިޝްވާ މީހެއް ކައިރީގަ، މިސާލަކަށް އިނގޭ މި ބުނަނީ. މީހެއް ކައިރީގަ ވާހަކައެއް ދައްކާފަ އޮތީ ތީ އައްޒަޔަށް އެކަހަލަ އަންކަމްފަޓަބަލް ކަމެއް ދުވަހަކުވެސް ފީލް ވި ހެއްޔޭ؟ ލައިކް އައްޒައޭ ކިޔައިގެން ގޮސް މީހެއް ކައިރީގަ ވާހަކައެއް ދައްކަފާނެޔޭ؟ ނޫން. ދެން މިސާލަކަށް ރިޝްފާއެއް ނޫން. ދެން މިސާލަކަށް ލެޓްސް ސޭ އަންކަމްފަޓަބަލް ވިޔަސް ނުވިޔަސް ވެސް ހަމަ ދޮގު ހަދައިގެން އަޒަގެ އަގު ވައްޓަން ދައްކާ މި ވާހަކަ ދައްކާ މީހުން ހަމަ އެ ވާހަކަ ދައްކަން ކުރިއަށް ދާނެ. ހަމަ މި ބުނީ އަނެއް ޕްރޮޓެކްޓް ކުރަން ބޭނުންވާ މީހުން ހަމަ އެކަމާގެން ކުރިއަށް ދާނެ. ހަމަ އީދަ ވޭސް ހަމަ އަނގަ ހުރި ހަމަ އެންމެންވެސް ހަމަ ބޭނުން އެއްޗެއް ކިޔޭނެތާ ދޯ. އެކަމު އަޒަގެ އިންނާނީ މި ޕްރޮސީޖަރ އިނގޭ. މިސާލަކަށް މީހަކު އަޒަ ކައިރީގަ ވާހަކައެއް ދެއްކި. ނުބުނޭ އެއްވެސް މީހެއް ކައިރީ ނުބުނައްޗެކޭ. ދެން މިސާލަކަށް އަޒަ ދެން އަރާ ކޮފީ ޓޭބަލްއެއްގަ އެކަމާ ރިލޭޓް ވާ ކަހަލަ ވާހަކައެއް ބަޔަކު މީހުން ދައްކަންޏާމުން އަޒަ ވެސް އިނގޭ ވަރަކުން އެއަށް އިންޕުޓް ދެމޭ ނޫނެކޭ. މިސާލަކަށް މިސްއަންޑަސްޓޭންޑިން އުޅެންޏާ އަޒައަށް އަޑުއިވިފަ އޮތީ މިހެން އެގޮތަށް ކިޔަމޭ. އެކަމް މިސާލަކަށް މި މީހަކު އައިސް އަޒަ ކައިރީ މި ބުނީ ވަރަށް ޕާސަނަލީ ވާހަކައެއް ޝެއާ ކުރަނީ. އެއްވެސް މީހެއް ކައިރީ ނުބުނައްޗޭ ކިޔާފަ. އެންޑް ސްޕެޝަލީ މާތް ﷲ ގެންދި ހުވާ ނުބުނާނަމޭ ކިޔާފަ ކޮށްފިޔާގެ މާނަޔަކީ އިޓްސް ސޭފް ވިތް މީއޭ. އަޒަގެ އަނގަޔަކުން ހަމަގައިމުވެސް އިތުރު މީހެއް ކައިރިއަކަށް އެ ވާހަކައެއް ނުދާނެ. އެ ހަމަ މާތް ﷲ ގެންދި ހުވާ ކޮށްފިޔާމުން އެ ދެން އެ ހިސާބުން ލޮކްޑް. ދެން އައްޒަޔަށް ރިޝްފާ އެނގޭ ވަރުން އެކްޓިން ވައިސް ވިޔަސް، ޕާސަނަލިޓީ ވައިސް ވިޔަސް ވެސް ރަނގަޅުކޮށްލަން މިވެނި ކަމެއް އެބައިނޭ ބުނާ ކަހަލަ އެއްވެސް ކަމެއް ފާހަގަކުރެވިފަ އެބައިންތަ؟ ދެން އަނެއްހެން ނެތް. އެކަމް މިބުނީ އެކަ ވާހަކައެއް އަޑުއިވިއްޖެޔާމުން ވެސް އެކަ ކްލިއަރ ކޮށްލަން އަހާލަން ދޯ. ވަކި ރިޝްފާއެއް އެކަންޏެއް ނޫން. ކޮންމެ މީހަކަސް މިސާލަކަށް އިންޑަސްޓްރީ ގުޅެންޏާ އައްޒަ މިހެން ކިޔައިފި އެހެން ކިޔައިފި ކިޔަން ހަމަ ދާނެ ވާހަކަ. އެކަމް އެހެން ކޮންމެ އެއްޗެއް ވެސް ގުޅާލާފަ ބިފޯ ސޭއިން އެނީތިން އޯ ޖަޖިން ހަމަ ގުޅާލާފަ އަހާލައިފިޔާމު it would be much better though. Okay. Let's say we're done with this card ދޯ. އަދިވެސް ކުރިއަށް އޮތީ. އެކަމް އޭގެ ކުރިން ހަމަ އަނެއްކާވެސް ކުޑަކޮށް އައްޒަގެ ޕާސަނަލް ލައިފާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާ ހިތްވޭ ޝަހޫ. What are you up to these days? ވަރަށް ފްރީ ދުވަސްކޮޅެއް މިދިޔަ ދުވަސްކޮޅުގަ ގޮއްސަ މިހާރު އަނެއްކާވެސް ހަމަ ވަރަށް ބިޒީ ދުވަސްކޮޅެއްކާ ޖެހުނީ މި. ދެން އަދި ވެސް ހަމަ ބައިވަރު މީހުންގެ ވާހަކަ ދެއްކުން އޮތީ ކުރިއަށް. އެހެންވީމަ ތިންވަނަ މީހަކަށް ދަމާ ހިނގާ. ޖުމާ. އޯކޭ. ޖުމާ އައްޒަޔަށްވުރެ ރަނގަޅަށް ވަކި އެނގޭނެ މީހަކު ނުހުންނާނެ ކަންނޭނގެ. ވަރަށް ކޮންޓްރޮވާޝަލް އިޝޫއެއް ކަންނޭނގެ. So, not an issue though, case. އޯކޭ. ޖުމާއާ އެންމެ ފުރަތަމަ ދިމާވީ ކިހިނެއް؟ ޖުމާއަކީ އަސްލު ކުޑައްތަގެ ހާޑްކޯ ފޭން. ދެން އޭރު އެކަ ކުޑައްތަ ލަވަ ކުޅުނުއިރު އަދި އަބަދުވެސް ހުންނާނެ އެކަ ހަމަ އައްޓަމައެއް ފަހަތުގަ ދޯ ވިއްދާފަ ކޮންމެ ތަނަކަށް ދިޔަސް. ދެން މި ޖުމާ އޭރު އަނެއް ޔާރާ ޕްރޮޑަކްޝަންގެ ހުރިހާ ލަވަތަކެއްގެ ހެދުން ޖާދު އޭރު ހަދާނީ. ދެން އެކަ ކުޑައްތަ ދާނެތާ ކޮސްޓިއުމް ހެޔޮވަރުކޮށް ކަންތައް ކުރަން. So I go with her. ދެން އޭރު މި ޖުމާއަކީ ކުޑައްތަގެ ފޭނެއްވީމަ ޖުމާ އިނގޭ ޖާދުކަން ކުޑައްތަގެ ހުރިހާ ހެދުމެއް ހަދަނީ. އެންޑް ޖުމާޔާ ޖާދުއާ ވަރަށް ފްރެންޑް އޭރުވެސް ދޯ. އެހެންވީމަ ޖާދު ކައިރިއަށް މި ކުޑައްތަ އަންނާތީވެ ޖުމާ މި ދަނީ ދޯ، just to meet her ދޯ. ދެން އެގޮތަށް ދާއިރު އަދަ ކައިރި ކުޑައްތަ ހުންނާނެތާ ދޯ. އެގޮތަށް ދެން ޖުމާޔާ ދިމާވީ އެގޮތަށް. ދެން would you call it love at first sight or އެކަހަލަ އެއްވެސް ކަހަލަ ކަނެކްޝަންއެއް އެއްޗެއް؟ No, no, no. ދެން how did that happen? އަސްލު ޖުމާއަކީ ވަރަށް ސުވީޓް ކުއްޖެއް ދޯ މީހެއް ދެން. އެކަ އޭރު ދެން ވަރަށް ކުޑަވެސް ވާނެ އޭރު ޖުމާ. ދެން ހަމަ ވަރަށް އެކަ ހިޔާލެއް ފިކުރެއް ނޫންނާނެ، ހަމަ އޮންލީ އެންޖޯއިމަންޓް އިންނާނެ ދޯ މައިންޑްގަ. އެގޮތަށް ހަމަ. އެހެން ދެން އޭރު އެ އަސްލުގަ ކުޑަދައްތަޔަށް ކަނެކްޝަން އަޅަން ވެގެން ހީ ޔޫޒްޑް މީ ދޯ. އެކަ ގެއަށްވެސް އަދަ ކައިރި އަންނަށޭ ކިޔާފަ އައިމަ ކުޑަދައްތަ ދިމާވާނެތާ ދޯ. އެގޮތަށް ދެން އަދިވެސް އެކަ ވަރަށް ސަކަރާތް ޖަހާފަ އޭރު އުޅޭތީވެ ގޭތެރެސް އެކަ މަންމަމެންވެސް ވަރަށް އެންޖޯއި ކުރާނެ. އެހެންވީމަ އަސްލު އެގޮތަށް ބޮޑަށް ބޮންޑް އަނެކަތި ވީ. ދެން އެކަ ލޯބި ކަންތައް ކޮށް ކޮށް ވީ އެއްޗެއް ވީ ކަންނޭނގެ. އޯކޭ. ދެން ޖުމާ އެޒް އަ ޕާސަން ޑިސްކްރައިބް ކޮށްދެވިއްޖެ ދެންމެ އައްޒަޔަށް. ދެން ތި ކިޔާލަދިނީ އަސްލު ހުސް ރަނގަޅު ކަންތައްތައް. ޖުމާގެ މިސާލަކަށް ވަކި ކަމެއް ރަނގަޅު ކޮށްލަން އިންނާނެޔޭ ބުނެންޏާ ކޮން ކަމެއް ފާހަގަކޮށްލާނީ؟ މޫޑް. ހިޒް މޫޑް. ވަރަށް މޫޑީ ވާނެ. ދެން އެ ޖުމާ އަމިއްލަވެސް ގަބޫލު ކުރާ އެއްޗެއް، ޖުމާގެ ގާތް އެންމެން ވެސް ހުރިހާ އެންމެންވެސް ދެން ގަބޫލު ކުރާނެ. އަބަދުވެސް ރަނގަޅު ކުރަން ކިޔާ އެކަމަކު އޭނައަށްވެސް ނުވާ މިބުނީ ހީ ކާންޓް ހެލްޕް އިޓް އެކަހަލަ ކޭސްއެއް އަސްލު އެއީ. ސޯ މޫޑް ސްވިންގްސް އަންނަ ތަންކޮޅު ރަނގަޅު ކޮށްލާށޭ ބުނަނީ. How would you describe ތި ދެމީހުންގެ ރިލޭޝަންޝިޕް މިހާރު؟ މިހާރު އިޓްސް ހަމަ ވަރަށް ޕްރޮފެޝަނަލް، ވަރަށް އެކަ ކޮމްފަޓަބަލް، ވަރަށް އަންޑަސްޓޭންޑިން ކޮށް މިހާރު ހަމަ އަނެއްހެން ބުނަންޏާ ހަމަ ގުޅާލާފަ އީތަންގެ ކަމެއްގަ ބުނެލާފަ ވަގުތުން ހަމަ އެކަމެއް ކޮށްދޭނެ ހަމަ. އެ މިސާލަކަށް ނުވާ ކަހަލަ ބިޒީ ކަހަލަ ޝެޑިއުލެއްގަ ވެއްޖެ ހަމަ އެހެން ގޮތަކަށް ވެސް އެރޭންޖް ކޮށްދޭނެ ވާ ކަހަލަ ގޮތަކަށް. So he does the same ހަމަ ދޯ އީތަންގެ ކަމެއްގަ ވެއްޖެ ހަމަ ޕަރފެކްޓްލީ ވަރަށް ސަޅިކޮށް ހަމަ ޑީލް ކުރެވޭ. ސޯ ދެން ޖުމާގެ ކާޑު އަސްލު އައްޒަ ލިބުނީމަސް ޝަހު މެންޝަން ކޮށްލާފިން ވަރަށް ކޮންޓްރޮވާޝަލް ވާނެ ކަމެކޭ މީ. ވަރަށް ބައިވަރު ވާހަކަ، ވަރަށް ގޮތްގޮތަށް، ވަރަށް ނެގެޓިވް ވާހަކަތައް އަޑުއިވިގެން ދިޔަ ދުވަސްކޮޅެއް ދިޔަ. އެކަމާ ބެހޭގޮތުން އައްޒަ ކީކޭ ބުނެލާނީ؟ ދެން ހަމަ އަލު ބުނަނީ އަނެއްހެން ބުނަންޏާ ހަމަ ނެގެޓިވް ވައިބްސްއޭ ދޯ. ހަމަ އަނެއްހެން މިސާލަކަށް ނޮޓް އޮންލީ އަސް، މިސާލަކަށް ދެމަފިރިޔަކު މައްސަލައެއް މިސާލަކަށް ޖެހިގެން އުޅޭ ކަން ބަޔަކު މީހުންނަށް އިނގުނީ. މިބުނީ އިންސްޓެޑް އޮފް އެ މީހެއް ކައިރި ގޮސްގެން އޭތި ޕެޗްއަޕް ކުރުމަށްވުރެ ބޮޑަށް ގޮސް އާ ހަމަ ރަނގަޅު ކަމެކޭ ތި ކުރީ، ހަމަ އެއްކޮށް އުޅޭނެ ކަމެއް ނެތޭ، ދެން ހަމަ ރަނގަޅުވާނީ ސެޕަރޭޓް ވިއްޔާ. އެގޮތަށް ނަސޭހަތް ދޭ މީހުން ގިނަވާނެ. ނޫނިޔާމު އާ އަނެއް ރަނގަޅޭ މީނަ މިހެން ވެސް ހެދީ، އެހެން ވެސް ހެދީ ކިޔަން އޭނަގެ އިތުރު އެހެން ވާހަކަތަކެއް އަނެއްކާ އެ ދޭތެރެއަށް ބާނާލާ ކަހަލަ ގޮތަކަށް އޭތި ދާނީ. އެކަހަލަ ގޮތެއް. ދެން ވަރަށް ބައިވަރު މީހުން ހަމަ ދެއްކި ވާހަކައެއް ޖުމާޔާ އައްޒަޔާ ޑިވޯސް ވީ އެ ސަބަބާ ހުރެގެންނޭ، އެ ކަންތައްގަނޑު ތެރެއިންނޭ. ވުޑް ޔޫ ސޭ އެއީ ތެދެކޭ؟ ދެން އެއީކީ އަސްލުގަ މީ މީހުން އެ ހީކުރާ ގޮތަކަށް ނޫން އެއްވެސް ކަމެއް ވީކީ. ދެން މީހުން އެއްކަލަ މި ބުނާ ގޮތަށް ދެމީހުން މައްސަލަ ޖެހިގެން ނޫނީ މައްސަލަ ޖެހޭކަން އިނގުނީމަ ދެން އެމީހަކު ބޭނުންވާ ވާހަކަ އެމީހަކު ބޭނުން ގޮތަކަށް ކިޔަނީ. ދެން އެ ވާހަކަތައް ފެތުރޭލެއްވެސް އަވަސް ވަނީ. އެކަމު އަސްލުގަ ދެން ބައިވަރު މައްސަލަތަކެއް ޖެހިގެން މަތިމައްޗަށް ބައިވަރު ކަންތައްތައް އައިސްގެން ދެމީހުންނަށް ދެން ސޯލްވް ނުކުރެވޭ ވަރަށް ޑިސްކަނެކްޝަން އައީމަ ދެން ދެމީހުން ވެސް ޑިސައިޑް ކުރީ ދެން އެއްކޮށެއް ނޫޅެވޭނޭ. So we decide to get separated ދޯ އެގޮތަށް. ދުވަހަކުވެސް މީހަކަށް އަޑުއިވިފަ އިނދެދާނެތަ އައްޒަގެ ފަރާތުން ޖުމާއޭ ކިޔާ ނެގެޓިވް ވާހަކައެއް؟ މިބުނީ މިސާލަކަށް އެގޮތަކަށް ނީވޭނެ. އެކަމު މިބުނީ މިސާލަކަށް ޖުމާޔާ އެއްކޮށް ދެނެއް މިސާލަކަށް ހިޔެއްނުވޭ ވޯކްއައުޓް ކޮށްފާނެހެނެއް އެއީ މިކަހަލަ މިކަހަލަ ސަބަބުތަކެއް ހުރީމޭ ކިޔާފަ މިސާލަކަށް އައިސްދާނެ ކަމެއް. އެކަމަކު މިބުނީ ކަމާކަން ފަށާ މިހިންނޭ ޖުމާ ކަޑަ އެގޮތަކަށް. ދެން އައްޒަޔާ ޑިވޯސް ވީ ފަހުން ޖުމާގެ ލައިފަށް އައީ އަނެއްކާވެސް ހަމަ ވަރަށް މީހުންގެ ތެރެއަށް މަޝްހޫރު މޫނެއް، ނަން ނުކިޔަސް އެންމެންނަށް އެނގޭނެ ކާކުކަން ދޯ. ދެން އެ ދޭތެރޭގަ އެ ކަންތައްތައް ވެސް ނިމިގެން ދިޔައީ ނޫނީ އޭތި ވޯކްއައުޓް ނުކުރީ އައްޒަޔާ ހެދިގެންނޭ ވެސް ވަރަށް ބައިވަރު މީހުން ކީ. އެ ކިހާވަރެއްގެ ހަގީގަތެއް އޮތް ކަމެއްބާ؟ ތިޔަށް ދޭނަން ގާތްގަނޑަކަށް 1000، ދެން ދެވެން އޮތް އެންމެ މައްޗަކުން ޕަސެންޓް ހަމަ ދެން ހަމަ ގައިމުވެސް. ދެން އެ ކުއްޖާއަށްވެސް އިނގޭނެ ޕާސަނަލީ ވެސް ހަމަ އައްޒަގެ ސަބަބަކާ ނޫނީ އައްޒަޔާ ހެދި އެއް ނޫން ކަމެއް ބުނީ. އެ ދެމީހުން ކަމާކަން ފަށާ އައްޒަ ޖުމާ ބޭނުންވެގެން ގުޅާން ދޭތެރެ ޖައްސާން އެ ދެމީހުން ސެޕަރޭޓް ކޮށްގެން އައްޒަ ކައިރިއަށް ޖުމާ ގެނައީ ނޫން ކަން ދޯ. ދެން ހަމަ ޖަސްޓް މި އެ މީހުންނަށް އޭތި ރިލޭޝަންޝިޕް ހެންޑަލް ނުކުރެވިގެން އެ ދެމީހުން އެ ޑިސިޝަން ނެގީމަ އަނެއްކާވެސް ޖުމާ މިސާލަކަށް އައްޒަ ކައިރިއަށް އަންނަން ޑިސައިޑް ކޮށްގެން ވީ ޓްރައިޑް އަނެއްކާވެސް ދޯ ވޯކްއައުޓް ކުރޭތޯ ކަހަލަ ގޮތަކަށް އޭތި ދިޔައީ. އަނެއްހެން ހަމަ މި އެ ކުއްޖާއާ އައި ޓޯކް އަދިވެސް ހަމަ ވަރަށް ސަޅި. ދެން ދުވަހަކުވެސް އަޑުއެހިންތަ ޖުމާ މީހެއް ކައިރީގަ އައްޒައޭ ކިޔައިގެން ނެގެޓިވް ވާހަކައެއް ނޫނީ އަންއެކްސްޕެކްޓެޑް ވާހަކައެއް ދައްކާފަ އޮތް އަޑު؟ ސީދާ ޖުމާ މި އަޒަގެ އިންނާނެ މި މިސާލަކަށް ސީދާ މީހަކު އެ ވާހަކަ ދައްކަނިކޮށް އަޑު އިވުނީމަ ނޫނީ އަޒަކަށް ނުބުނެވޭނެ ދޯ އާ ދެއްކިއެކޭ. މީހުން އަޒަ ޖުމާ މިހެން ކީއޭ ކިޔައިގެން ބައިވަރު ވާހަކަ އަޒަ ކައިރި ދައްކާފަ ހުރޭ. އޭގެ ތެރެއިން ތެދަކީ ދޮގަކީ ކޮބާކަމެއް އަޒަކަށް އަސްލު ނޭނގޭނެ. އެކަމް މި ބުނީ އެގޮތަށް އަޑު އިވިފަ އެބަހުއްޓޭ ބައިވަރު ވާހަކަ އަޒަ ޖުމާ އަޒޭ ކިޔާ މިވަނަ ވާހަކައެއް ދައްކައިފިއޭ. އެކަމް އެއިން އެއްވެސް ވާހަކައެއް އަޒަ ގަބޫލު ކުރާ ވާހަކައެއް ނޫނޭ. As long as I don't hear it from him. އެއީ އިންނާނެ ގޮތަކީ. Okay. Now I think we really need a break ކަންނޭނގެ ދޯ. So, very much. Let's. ދެން މީހުން މިސާލަކަށް މި given the fact that how famous you are، މީހުން ވަރަށް ވާހަކަ ދައްކާނެ. ހަމަ ވަރަށް ބައިވަރު ވާހަކަ ޝަހޫމެންނަށް އަޑު އިވިފަ ހުރި. އެހެން އައްޒަޔަށް އަޑު އިވުނު އައްޒައޭ ކިޔައިގެން މީހަކު ދައްކާފަ އިން އެންމެ ޝޮކިން ވާހަކައަކީ ކޮބާ؟ އަދީބު ވާހަކަ. އޯކޭ. ވަރަށް ޝޮކިން އޭ. ދެން އަދީބްގެ ވާހަކަ ދައްކާލީމަ ހަމަ އަސްލު އަޑު އިވިފަ އިން ވާހަކައެއް، ވަރަށް ބޮޑަށް ދެކެވުނު ވާހަކައެއް، ވަރަށް މަތިން ދެކެވުނު ވާހަކައެއް. ވަރަށް ބޮޑަށް. ސޯ، އެ ވާހަކަތައް އަޑު އިވިގެން، އެ ވާހަކަތައް ފެތުރިގެން އަދީބް ދުވަހަކުވެސް ކޮންޓެކްޓް ކުރިތަ އައްޒަޔާ؟ އެއްފަހަރު ކުރި. ނުދަންނަ ނަމަ ދެން ޕްރައިވެޓް ނަންބަރަކުން ގުޅާފަ ބުނީ މިކަހަލަ ވާހަކަތަކެއް އަޑު އެބަ އިވޭ، ވަރަށް ދެރަކޮށް ވާކަމަކޭ. ލައިކް، ހީ ވޯޒް ކޮންސާންޑް އައްޒަ މި އެކަހަލަ ވާހަކަތަކެއް ފެތުރޭތީ. Like, he had no idea about that, I had no idea about that. އަސްލުގަ މި ވީގޮތަކީ މި ސްވިޓްޒަލޭންޑްގަ މި އޮންނަ ޓޫރިޒަމް ފެއާއަކަށް، ފެސްޕޯ ފެއާއަކަށް ދޯ އަޒަމެން ދިޔައީ. ދިޔައިރު ދިޔައީ މި ގޮމަ ގުރޫޕް ޝިމްލާގެ މި ހަމަ ގުރޫޕާ އެއްކޮށް އަޒަ ޖޮއިން ވެގެން އަޒަ އެއްފަހަރު ދިޔައީ. އެކަމަކު ގޮއްސަ ހަމަ އަނެއްހެން ބުނަންޏާ ޕާސަނަލީ އަޒަ އަދީބާ ދިމާވެފަ އިންނާނީ ވެސް ހަމަ އެކަ މިނިސްޓަރ ވަޑައިގަންނަވައިގެން އެކަ ހުރިހާ އެންމެންނަށް މި ސަލާން ކުރަން ވެގެން ލައިން ހަދާފަ ހުރި އަޒަ އެތާ ލައިންގަ ހަމަ ހުރިން ވިޔަ ދޯ. އެ ލައިންގައި ހަމަ ސަލާން ކޮށްލާފަ އޭގެ އަނެއް ދުވަހު ފުރައިގެން ހަމަ ގޮއްސަ. ދެން އެ ޓްރިޕް ނިންމާފަ އަޒަ މާލެއަށް އައިއިރު ވެފަ އޮތީ އެކަ ޓޫރިޒަމް ބޯޑުން އަޒަ ބޮޑަށް ހީވަނީ އޭތި ދެން ނިކުމެފަ އިނީ. އަޒަ މި ދިޔައީ ވެސް މި ވަކިން އަދީބާ އެއްކޮށް ބިޒްނަސް ކްލާހުގަޔޯ މި ސްވިޓްޒަލޭންޑަށް ވެސް. ދެން ގޮއްސަ އޭނައާ އެއްކޮށޯ އުޅުނީ ވެސް. ދެން އެކަހަލަ ގޮތަކަށް ވާހަކަ ގޮސް އިނީ. އެކަމަކު ހަމަ އެންމެނަށް ވެސް އިނގޭނެ ގޮމަ ގުރޫޕާ އެއްކޮށް ކަން ދިޔައީ ވެސް ދޯ. އަޒަމެން ދިޔުމުގެ ދެ ދުވަސް ފަހުން ކަން އައީ ވެސް. އެކަހަލަ ހުރިހާ އެއްޗެއް ދެން އިނގޭނެ. ދެން އަނެއްހެން ބުނަންޏާމު ކަމުގެ ދެކޮޅު ނުބަލާ ވާހަކަ ދައްކާ މީހުން ދައްކީމަ އެ ވާހަކަ ގަދައަށް ފެތުރޭނެތާ ދޯ. ދެން އައިއިރު ދެން ހަމަ އެއްކަލަ ވާހަކަތައް މި ފަޅަމުން ފަޅަމުން ދެކެވެމުން ގޮސް އެއްކަ އަދީބްގެ އަންހެނުން ކައިރިއަށް ވެސް އަޒަ ގޮސްގެން ބޮޑު ކަންތައްގަނޑެއް ވިޔޭ ވެސް އަޑުއެހިން އަޒަ. އަޒަކަށް ހަމަ އެހާ ބޮޑު ޑީޓެއިލަކަށް ނޭނގެ ދާކަށެއް މީގެ. ދެން އެގޮތަށް ދެން އެކި ވާހަކަ އެކި މީހުން ކައިރިން ފެޅެމުން އަންނަމުން ގޮސް ހަމަ އެކަންތައް ދެން ބޮޑުވި. ދެން އެކަހަލަ މީހެއް އަނެއްކާ އަޒަ ސިންގަލް ވެގެން ޑިވޯސް ވެފަ ހުރި ދުވަސްކޮޅެއް ވީމަ ދެން އެ ވާހަކަ ފެތުރުނީ ކަންނޭ. އެގޮތަށް ހަމަ ވަރަށް ޝޮކިން އެކަހަލަ ކަމެއް އެހެން ވީމަ. ދެން މި ހަމަ އެ ވާހަކަތަކާ އެއްކޮށް އައި ވާހަކައެއް އައްޒައަށް ވަރަށް ބައިވަރު ގިފްޓްސް ވެސް އަދީބް ދިނޭ، ވަރަށް ހަމަ އެކަހަލަ ވާހަކަތަކެއް ވެސް އައި. ސޯ، އޭގެ އެއްވެސް އެއްޗެއް މިސާލަކަށް އެޕޮލޮޖީއެއްގެ ގޮތުން ވެސް ދުވަހަކު ވެސް އިންނާނެތަ؟ ދުވަހަކު ވެސް ނީންނާނެ. ހަމަ ކިތަންމެ ބޮޑު އެއްޗެއްގަ ސޮއިކޮށްފަ ލިޔެފަ ދީފަ ވެސް އިންނާނެ. ދެން ތިބުނީ ކާރު ވާހަކަ ކަންނޭނގެ އަނެއް އަޒަ ބުނަންޏާމު މި އަސްލު I have the best dad anyone could ever have އަސްލުގަ ދޯ. I think Instagram ފޮލޯ ކުރާ މީހަކަށް ވެސް އެކަހަލަ ވަރަށް އިނގޭނެ ވަރަށް ރަނގަޅަށް ވެސް. ހަމަ ކީކޭ ބުނާނީ، I wish I get ހަމަ ދޯ. ބައްޕަ ކައިރީގަ ހަމަ ބުނެލަން ޖެހޭނެ. Like, he loves me that much އޭ ދޯ. ހަމަ ކާރު ވެސް އެއީ ހަމަ އަޒަ ދެން ދަންނަ ރައްޓެހި ހުރިހާ އެންމެނަށް ވެސް އިނގޭނެ ބައްޕަ ދިން ކާރެއްކަން. އަޒަ ދެން 18 އިޔާސް ވީ ދުވަހު ހަމަ ގިފްޓް ކުރި ކާރެއް. ދެން ހަމަ ސައިކަލު ވެސް އެގޮތަށް. ދެން ކީކޭ ބުނާނީ. ދެން ހަމަ I wish ހަމަ މިސާލަކަށް ބައްޕަ ދެން ދީފަ ހުރި އެއްޗެއް ކިޔާދޭކަށް ނުޖެހޭނެ ކަން. I have everything I want. He makes me feel like I am the princess އޭ އަސްލުގަ ދޯ. އެހެންވީމަ އެންމެން ވެސް އެކަ އަޒަ އަތުގަ ކާރު އޮތް ހުރިހާ ކަމެއް ވީމަސް އެންމެން ބުނާނީ ޔަގީނޭ އައްޒައަށް ދެން މީނަ ދީފައޭ، އަދީބު ދީފަ އިން ކާރެކޭ. އެ ދުވަސްކޮޅު އެންމެ ގިނައިން ފެތުރުނު ވާހަކަ އެއީ. އެކަމަކު އަސްލު ހަމަ ބައްޕަ ހުރިހާ އެއްޗެއް އަޒަށް ގަނެދީ ހުރިހާ ކަމެއް ކޮށްދެނީ. ދެން ބައްޕަ ކިޔާ ދީފަ ވެއްޖެއްޔާމުން ދެން އަދީބު ގެންދެނީ. ދެން ވަރަށް ބައިވަރު މީހުންގެ ވަރަށް ބައިވަރު ސުވާލުތަކުގެ ޖަވާބުތަކެއް ކަންނޭނގެ މި ދެވުނީ ދޯ. ދެން އައްޒަގެ ވާހަކަ ވަރަށް ބައިވަރު ދެއްކިއްޖެ މިހާރު. އެހެންވީމަ އަނެއްކާވެސް އިތުރު މީހަކަށް ޖެހިލާނަން. އޯކޭ. ސައްޕު. އަޒޭ. އޯކޭ. ސައްޕު ވީ ކީއްވެގެން؟ ސައްޕު މި ވާގޮތަކީ، ސައްޕު އަކީ އަސްލު ހާފް ލަންކާ ހާފް މާލެ ދޯ. ދެން ވަރަށް ގިނަ މީހުންނަށް އޭތި ނޭނގޭ އަސްލުގަ ދޯ. ދެން މި ވާގޮތަކީ އެއްދުވަހު ދެން ވަރަށް އެންމެ އެކަ ވަރަށް މަޖާކޮށްތާ ޝޫޓިންތަކުގެ ތެރޭގަ އުޅެނީ ދޯ. ދެން އެއްދުވަހު ހަމަ އެހެން އައުޓް އޮފް ނޯވެއާ ބުނެފި އަސްލު އަހަންނަށް ކިޔަން ޖެހެނީ ސައްޕުއެއް ނޫން ހެއްޔޯ؟ އަހަރެންގެ ބައްޕަ ކިޔަނީ ކޭކޭ މެތިއުސް ސައްޕުއޯ. އެހެންވީމަ އަހަންނަށް ވެސް އަސްލު ކިޔަން ޖެހެނީ އަޙްމަދު އަޒްމީލް ސައްޕުއެއް ނޫން ހެއްޔޯ ދޯ؟ ބުނީމަ ދެން އަޒްމީލް މި ބުނީ ތިހާ ސައްޕު ކިޔުއްވަން ވެގެން އުޅެންޏާމު ސައްޕު ކިޔާފާނަމޭ ދޯ؟ ތިހާ ސައްޕު ކިޔުއްވަން ކިޔާ ހިތްވަންޏާ އަމިއްލައަށް ދޯ އެހެން މީހުން ލައްވާ. ސޯ އެގޮތަށް ކިޔުނު އެއްޗެއް. ދެން އޭގެ ފަހުން އާ އޯކޭ ސައްޕުއޭ ކިޔާފަ އެންމެންތައް ފެއްޓި ގޮތަށް ސައްޕު ކިޔަނީ. އޯކޭ. ސޯ އަސްލު ނިކްނޭމެއް ނޫން، މި ހަމަ އަސްލު ނަމުން މި ގޮވަނީ. އަސްލު ނަމު އަސްލު ދޯ. ދެން އަޒޭއަކީ ފެމިލީ. ސޯ އެންމެ ފުރަތަމަ އަޒޭއާ ދިމާވީ ކޮންއިރަކު؟ ހަމަ މި އިންޑަސްޓްރީ ތެރޭ މި އުޅެން ދެން ދޯ. ސޯ އިންޑަސްޓްރީ ތެރެއިން ފުރަތަމަ ދިމާވީ، ނޮޓް ލައިކް ރިޝްމީގެ، އޭގެ މާ ފަހުން އެ ޗެޕްޓަރ ފެއްޓުނީ ވެސް. އޯކޭ. ތަފާތު ސުވާލެއް ކޮށްލާ ހިތްވޭ. އެންމެ ފުރަތަމަ އަޒޭއާ ދިމާވީމަ ކެރެކްޓަރ ވައިސް ކީކޭ ހިތަށް އެރީ؟ ވަރަށް ނައިސް ޕާސަން. އެކަ ހިތަށް އެރި، އޯ މައި ގޯޑް، ވަރަށް ޗެނަލް ދިމާވޭ، ވަރަށް ޓިއުނޭ ދޯ. އެއްކޮށް ހަމަ އުޅެވޭ ކަހަލައޭ ދޯ. އެކަ މި ބުނީ ވަރަށް ހަމަ އަޒުމެން ގޮތަށް ނަށާ، ވަރަށް ފުލް އޮފް ލައިފް، ވަރަށް ހެޕީ ޕާސަން އެއް އޭރު ދޯ. އެހެންވީމަ ސޯ ޖޮއިން ކުރި އަވަހަށް ދޯ ޓީމަށް. އޯކޭ. ދެން ފެމިލީއަށް ޖޮއިން ކުރި ހިސާބުން ކިހިނެއް ފީލްވީ އަޒޭ؟ How did you take it? ވަރަށް ޕޮޒިޓިވް އަސްލު. މި ބުނީ ވަރަށް އުފާވި އެކަ ސައްޕުއަކީ ހަމަ ވަރަށް ނައިސް ޕާސަން އެއް ދޯ. ވަރަށް ހަމަ މަޖާ، އަޒުމެން އެންމެންނާސް ވަރަށް ގުޅޭ، ވަރަށް މީހުންނަށް ބަލާ މީހެއް ދޯ. ދެން އެހެންވީމަ ކުޑަދައްތައާ އެކަހަލަ މި ކުއްޖާ ހުނީމަ ސޯ ހިތަށް އެރި ވަރަށް ސަޅި ކަނެކްޝަންއެކޭ ދިމާވީ ދޯ. އެހެންވީމަ ވަރަށް ދެން ހަމަ އޭރުވެސް ވަރަށް ދެން ހަމަ ސަޕޯޓް ކުރިން ދޯ އެކަމަށް. ދެން އަޒޭ ތިބުނީ ހަމަ މި ރިޝްމީއާ އަޒޭއާ ދެމީހުން ދޭތެރޭގަ މިއިން ގުޅުމެއް އައީ މާ ފަހުންނޭ، އޭގެ ކުރިންސުރެން ވެސް އެނގެޔޭ އަޒޭ ދޯ، ހަމަ ކްލޯޒް ދޯ އަޒޭ ތިބުނާ ގޮތުން ވެއްޖެއްޔާމު. ދެން އަޒޭއަށް އެންމެ ފުރަތަމަ ރިޝްމީއާ އަޒޭއާ ދެމީހުންގެ މި ގުޅުމުގެ ވާހަކަ އެނގުނީ ކިހާ ހިސާބަކުން ކިހިނެއް؟ އަސްލު ގުޅުމުގެ ވާހަކަ އިނގުނީ ކިޔެއް ނޫން. ގެޔަށް އައިސްގެން އުޅުމުގެ ތެރޭގަ އެ އުފެދުނު ބޮންޑެއް އަސްލު އެނީ. ދެން އަޒުމެން އެންމެން އަސްލު ވަރަށް ޕުޝް ކުރި. އެ ދެމީހުން ވަރަށް ގުޅުނީ އަޒުމެންނަށް. ދެން އެކަ އޭރު އަޅުވާވެސް ކީ، އެއްކަލަ ތަތްކުރަން ވެސް އުޅުނީ. އެގޮތަށް ގޮސް އަސްލުގަ ހިނގި ޖަރީމާ ގަނޑެއް އަސްލުގަ. އެހެންވީމަ އެ ނިއުސް ވަކިން ހާއްސަކޮށް ލިބުނީ ކިޔެއް ނޫން، އިނގިގެން ގަސްތުގަ ހަމަ ވަރަށް ބޮޑަށް ޕުޝްކޮށްގެން އެމީހުން ވެސް ދެން. And then, okay, finally this is happening. Okay. އަޒޭއަކީ، އަޒޭ ކަމްސް ހަމަ in the middle of އެންމެ ކޮންޓްރޮވާޝަލް، ލައިފްގެ އެންމެ ކޮންޓްރޮވާޝަލް ހިސާބުގަ ދޯ. އޭރު އެ ދިމާވި ކަންތައްގަނޑު ތެރެއިން ދެން ޝަހުއަށް އަޑު އިވިފަ އިން ވާހަކައެއް މީ، އައްޒަ ވެސް ވަރަށް ޑިސްލައިކް ވިޔޭ ނޫނީ ވާހަކަ ނުދައްކާ ދުވަސްކޮޅެއް ދިޔައޭ، މިހާރަކު އެއްވެސް ވަރަކަށް އަނގަޔަކުން ނުބުނޭ ކަހަލަ ވާހަކައެއް އަޑު އިވުނު. އެ ކިހާވަރެއްގެ ހަގީގަތެއް އެ ވާހަކައެއް؟ އެއްވެސް އިރަކު ނުދާނެ ދެމީހުން ވާހަކަ ނުދައްކައޭ ނޫނީ. އެހާ ޑިސްކަނެކްޓް ވި ފަހަރެއް ނުދާނެ. އެކަމް މީ އަނެއް ގޮތަށް އެކަ އަޒޭގެ ޑިވޯސްއާ އެއްކޮށް އައި މިސްއަންޑަސްޓޭންޑިންގެ ތެރޭގަ ވަރަށް ބޮޑު ކޮންފިއުޝަން ގަނޑެއް އެންމެންގެ ތެރޭގަ އަސްލުގަ އައި. އެއްކަލަ ހުރިހާ ނެގެޓިވް ވައިބްތަކެއް އައިސް އެންމެންގެ މެދަށް ފަޅައިގެން އަސްލު މިދިޔައީ ދޯ. އެގޮތަށް އަސްލު ދެން އަސްލު ހަމަ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭ ހުރިހާ އެއްޗެއް ހަމަ ކްލިއަރ ވެއްޖެ، ވާނުވާ ވެސް އިނގިއްޖެ، ބަޔަކު މީހުން ޖައްސަން އުޅޭ ކަމަށް ހުރިހާ އެއްޗެއް ހަމަ ވަރަށް ކްލިއަރ އެންމެނަށް ވެސް މުޅި ޕިކްޗަރ ދޯ. ސޯ އޭތި ދިޔަ ވަރަށް ސަޅިކޮށް ހަމަ ވާހަކަ ނުދައްކާ އުޅޭ އެއްވެސް ދުވަހެއް ދުވަސްވަރެއް ވެސް ނުދާނެ. ހަމަ މިހާރުވެސް ވަރަށް ހަމަ we are so in touch. ހަމަ އަބަދު ކޮފީއެއް އަރާ ގުޅާ ހަމަ we hang out together ހަމަ. މިސާލަކަށް އަސްލު އެކަހަލަ ބޮޑު ކަންތައް ގަނޑެއް ވީމަ ކޮންމެ މީހެއްގެ ވެސް ހިތުގަ އަސްލު އިންނާނެ ކަންނޭނގެ އެޓްލީސްޓް އެ ދުވަސްކޮޅު ވިޔަސް ވެސް ރުޅި، ހޭޓްރެޑް ނޫނީ ޑިސަޕޮއިންޓްމަންޓް ވިޔަސް، ފްރަސްޓްރޭޝަން ވިޔަސް، something will definitely be there ހަމަ ދޯ. އެ ދޭތެރެއިން ވެސް މީހެއް ކައިރީގަ މިސާލަކަށް އޮވެދާނެތަ އެ އައްޒޭ ކިޔައިގެން ގޯސް ވާހަކައެއް ނޫނީ ހިތްހަމަ ނުޖެހިގެން ވާހަކައެއް ދެކެވިފަ؟ ނޫން ދެ، އެގޮތަކަށެއް ނޫން. އެކަމް މިބުނީ މިސާލަކަށް މީހުން އައިސް ދައްކާނެތާ އައްޒާ މިހިން މިހިންނޭ، މިހިން މިހިން އަޑު އަހައިފީމޭ ކިހިނެއްހޭ ވަނީ ދޯ. އެކަމް އޭތި ކްލިއަރ ކޮށްދީފަ އިންނާނެ. ހަމަ މިބުނީ އެކަ ކޮންމެ މީހަކުވެސް އެ ވާހަކަ އައިސް އައްޒާ ކައިރި އަހާ މީހެއް ވެއްޖެއްޔާމު އޭގެ ތެދަށް ހަމަ އެ މީހާއަށް ކޮށްދެވެން އިންނަ އެންމެ ބޮޑަކަށް ކްލިއަރ ކޮށްދީފަ ހުންނާނެ. ދެން އޭތި މިސާލަކަށް މި ނުބައިކޮށް ނަގާ މީހަކު ނުބައިކޮށް ނަގަންވީ، ބޮޑުކޮށްގެން އެހެން މީހެއް ކައިރި ދައްކާ މީހަކު އެގޮތަށް ދައްކަންވީ، އެގޮތަށް އަސްލު އިންނާނެ. ދުވަހަކުވެސް އަޑުއެހިންތަ އަޒޭ އަޒޭ ކިޔައިގެން އެއްވެސް ކަހަލަ ކަމުނުދާ ވާހަކައެއް، ހިތްހަމަ ނުޖެހޭ ކަހަލަ ވާހަކައެއް، something that you were upset about އެކަހަލަ އެއްވެސް ވާހަކައެއް އަޑުއެހިންތަ؟ އަޒޭ ކިޔޭ ކިޔާ. ހަމަ ކުރީގެ ތީގެ ހަމަ ދެން ޖަވާބު ދޭން ޖެހެނީ ދޯ، as long as I don't hear it from him، އަދެއް ނުކުރާނަމޭ ގަބޫލެއް. އެކަމު އަޑު އިވިފަ އެބަހުރި މީހުން ފަރާތުން އައްޒަ މިހެން، އަޒޭ މިހެން ކިޔޭ ހެންނެއް. ހަމަ ޔަގީން އަޒޭއަށް ވެސް އަޑު އިވިފަ ހުންނާނެ އައްޒަ މިހެން ކިޔޭ ހެން ކިޔޭ ކިޔާފަ. އެކަމު އޭތި ހަމަ ވަރަށް މި ކްލިއަރ، ދެމީހުން ވެސް ކްލިއަރ ކުރަމުން ދިޔައީ ދޯ އޭތި. How would you describe އަޒޭއާ ދެމީހުންގެ މިހާރު އިންނަ ބޮންޑް؟ ހަމަ ވަރަށް ޕްރޮފެޝަނަލް، ވަރަށް ސަޅި. މި ބުނީ ހަމަ ހީ އިޒް ސްޓިލް ހަމަ ފެމިލީއޭ ދޯ ވާހަކަ ކިޔާ. ދެން ހަމަ އޭރު އަނެއް ސައްބުހާ ބޭބީ ގާތްކަން މިހާރުވެސް އޮވޭ. ހީ އިޒް ވެރީ ނައިސް. ހަމަ ވަރަށް ކެއާ ކުރޭ، ވަރަށް ބަލާ. އަދިވެސް ހަމަ ކަމަކު ބުންޏަސް ދުވަހަކުވެސް ފަހަކަށް ނުޖެހޭ. ހަމަ he is always there for me، ހަމަ ފޯ އަސް އަސްލު ދޯ. އޯކޭ. ސޯ މީ ހަމަ އަޒޭގެ އަދިވެސް ނަގަން ޖެހޭތަ؟ އަދި ލާސްޓް ވަން. މީ ދެން ހަމަ ގާތްގަނޑަކަށް ނިމުނީ. އެކަމް ނިމުމުގެ ކުރިން ހަމަ މަންތެއްގެ ތެރޭ 15 ކޭޖީ ލޫސްވި ވާހަކަ. އެ ވާހަކަ ވެސް ހަމަ ވަރަށް ގޮތްގޮތަށް އައި ދޯ. ވަރަށް ބޮޑަށް. So about that. ދެން މަންތުގެ ކަންތައް ހަމަ ބައިންދާލަ ދޯ ކޭޖީގެ ވާހަކަ. I'll start from here އިނގޭ. މީ އަޒޭއަކީ ކުރިން ކިހިނެއް ހުރި މީހެއްހޭ؟ މިހާރު މުޅި މީހާ އެއްކޮށް ޗޭންޖެއް. ދެން އަޑުއިވުނު ވާހަކައަކީ ފަސްޓް ތިން އައްޒަ ހުންނަނީ ޕްލާސްޓިކް ސަރޖަރީ ހަދާފައޭ. ސެކަންޑް ތިން އައްޒަ ހުންނަނީ ތުންފަތް ހަދާފައޭ. ދެން އަދަ ތިން އައްޒަ ހުންނަނީ ޓަމީ ޓަކް ހަދާފައޭ. ދެން ޕްލާސްޓިކް ސަރޖަރީއާ އެއްޗެހިއާ ދިމާލެއްވެސް ނޭނގެ. ދެން އެހާ އަވަހަށް ހިކުނީމަޔާ ޗޭންޖަސް ވުން މީހުންނަށް އަސްލުގަ އޭތި ގަބޫލު ނުކުރެވިގެން ކަމަށްވެސް ވެދާނެ. އެކަމް މީ އަސްލުގަ މަންތެއް ތެރޭގަ 15 ކިލޯ ހިކުނީ މި ބުނިހެން ވެގެން އަސްލުގަ މި ޑިވޯސް ވީއިރު އީތަނަށް 6 މަންތްސް. ދެން އަނެއްކާ ބޮޑު އަނެއް ފިހާރައެއްގެ މި ބިޒްނަސްއެއް ފަށައިގެން އުޅުނީ، which I handled ދޯ ހަމަ އެކަނި މާއެކަނި. ދެން ޖުމާ އޭރު ސަޕޯޓް ދޭން ހުންނާނެ. ދެން ޖުމާ މިސާލަކަށް ޑިވޯސް ވެގެން ދިޔަ ހިސާބުން ޖުމާގެ އިންޕުޓެއް ނުއެއް ލިބޭނެތާ ދޯ. އެހެންވީމަ އަޒޭ އެކަންޏެއް ނޫން، ޝޮޕް ވެސް ހެންޑްލް ކުރަން ޖެހެނީ، މުދާ ގަންނަން ދާން ޖެހެނީ، އީތަން ބަލަން ޖެހެނީ ދޯ. އެ ހުރިހާ ކަމެއް އެއްކޮށް އެއްކަ ގޯ ތްރޫ ކުރަން ހަދައިގެން އަސްލުގަ މައިންޑް ބްލާސްޓް ވި އެއްކަ. މި ދެން ފިހާރަ ވެސް އެއްކަލަ މި ނުވާނޭ ހިތަށް އަރާފަ ހަމަ ޒީރޯ ޕްރޮފިޓްގަ ހަމަ ބަންދު ކުރި ހުރި ގޮތަށް. ދެން އީތަންއަށް ކޮންސެންޓްރޭޓް ކޮށްފަ ދެން އެ ދުވަސްކޮޅު އައި ފޯން ކޯލްތަކާ މީހުން ދައްކަން ފެށި ވާހަކަޔާ ގުޅައިން ދައްކާ ވާހަކަޔާ ހަދަ ހަދާ މީހުން ފަތުރާ ވާހަކަޔާ ހުރިހާ އެއްޗެއް އައިސް ގޭން ބޭރަށް ވެސް ނިކުންނަ ހިތެއް ނުވޭ. އެކަމު ދެން ނުކައެއް ނޫން އުޅުނީކީއެއް، އެކްސަސައިޒެއް އެއްވެސް ވަރަކަށް ނުކުރަން. އެކަމަކު ދެން އެކަ އެހާ ސްޓްރެސްގަ މީހާ ޑިޕްރެސް ވެފަ ހުރީމަ އަސްލުގަ އޭތި އެ އައީ. އެހެންވެގެން ދެން އެ މަންތުގަ 15 ކިލޯ ދިޔަމަ ހިތަށް އެރީ ދެން why not I try؟ ކޮންމެސް އެއްގޮތަކުން ފައިދާ ވާން އެބަ ޖެހޭތާ ދޯ. އެހެން އޭރު ހުރީ ހަމަ ވަރަށް ބޮޑަށް ފަލަވެފަ. ލައިކް މީހުންނަށް އައްޒައޭ މީ ބުނީމަ ނޫނީ އައްޒަކަށް ނޭނގޭ ވަރަށް ސިފަ ބަދަލުވެފަ. ގާތްގަނޑަކަށް 87، 88 ކިލޯ އައްޒަ ގައިގަ ހުރި އޭރު. ދެން އެހެންވީމަ މަންތަކު 15 ކިލޯ ދިޔާމަ ހިތަށް އެރީ ދެން ކުޑަކޮށް ހިފާލައިފިޔާ އެއްވަރު ބޮޑަށް ދާނެ ދޯ. So I tried. ދެން އެއް މަންތުގަ ވެސް ދެން 5 ކިލޯ، އަނެއް މަންތުގަ 6 ކިލޯ، އެގޮތަށް ދަމުން ގޮސް ހަމަ ބެކް ޓު 42 ކިލޯއެއް އައްޒަ ދިޔައީ ދޯ. ސޯ ވާހަކަ މި އަންނަ ތަނެއް ވެސް އަސްލު ހަމަ މީހުން ބުނާ ވާހަކަ ވިހަނީ ހަމަ. އެކި ވާހަކަ ތެރެއިން އަނެއް ވާހަކަ ވާ ގޮތަކީ ކޮފީ ޓޭބަލްތަކުގެ ތެރެއިން ވެސް އެކަކަށް އިނގިގެން އެއްވާހަކަ ބުނެލައިފި އަނެކަކު ބޭނުންވަނީ އެއްވުރެ ބޮޑަށް އަނެކަށް އިނގޭ މީހަކަށް ވާން. ދެން އޭނަ އަނެއްކާ އެއްވުރެ މޮޅު ވާހަކައެއް ބުނާނެ ގޮތަށް ގޮސް އޭތި އެއްކަ ގްރޯ ވަނީ ދޯ އަސްލުގަ. ދެން ސޯ އައްޒަގެ ހަމަ ވަރަށް ނޭނގޭ ވަރަށް ކޮންފިޑެންޝަލް ވާހަކަތަކެއް ކަންނޭނގެ ދެންމެ ނިމިގެން މިދިޔައީ. މިހާ ހިސާބުން އަނެއްކާވެސް let's take a break. Yeah. ސޯ މީ ފަހު ބުރު އިނގޭ. އޯކޭ. މިސާލަކަށް އިނދެދާނެތަ anyone that you wish you wouldn't have to answer about or talk about? ދެން ނޭނގެ ދޯ ތިތާ ހުރީ ކޮންބައެއް ކަމެއް ވެސް. އެހެންވީމަ I don't know what to say. އޯކޭ، މިސާލަކަށް މިތާ ހުރި މީހުން ކިޔައިފިއްޔާމުން އައްޒައަށް އައިޑިއާ ލިބިދާނެ ތި ނުބުނާނަން އިނގޭ. އޯކޭ. މުއާ. އޯކޭ، ހާދަ ހިންޏޭ ތި. ނޫން ދެން ދޯ. ސޯ، މުއާ. އެންމެ ފުރަތަމަ ދިމާވީ ކިހިނެއް؟ އެ އަސްލު ހަނދާނެއް ނެތް ދިމާވި. ދެން ހަމަ އިންޑަސްޓްރީ ތެރެ ޔަގީން އެ ހަމަ އިންޑަސްޓްރީ ތެރެ ވަކި ދެން ކޮން ދުވަހެއްގެ ކިހިނެއް ކަމެއް އެހެން ހަނދާނެއް ނެތް. މުއާޔާ އައްޒަޔާ މިހާރު މި ކޮންމެސް ކަހަލަ ގުޅުމެއް އޮންނަ ވާހަކަ ވަރަށް މީހުންގެ ފަރާތުން އަޑު އިވިފަ އޮތީ. އެއްވެސް ހާލެއްގަ ޝަހޫ ދައްކާ ވާހަކައެއް ނޫން، ހަމަ މީހުންގެ ފަރާތުން އަޑު އިވޭ ވާހަކަ. ސޯ، މިކަމާ ކީކޭ ބުނެލާނީ؟ މި ދޭތެރެއިން ވަރަށް ގަދައަށް މައްސަލަ ޖެހިފަ އަސްލު ދެން މި ހުރީ ދޯ. އެކަމް މިހާރުގެ މި އޭރާ ބަލާފަ ބޮންޑަށް ބަލަންޏާމު ހަމަ ވަރަށް ސްޓްރޯންގް، ވަރަށް ހަމަ މިބުނީ ވަރަށް ކްލޯޒްކޮށް ދެން މި ހުންނަނީ. ހަމަ ވީ އާ ވެރީ މަޗް ހަމަ. އޯކޭ. ދެން އަނެއް މި މައްސަލަ ޖެހިފައޭ ތިބުނީ ކީއްވެގެން ޖެހުނު މައްސަލައެއްބާ މި؟ ނޫނީ ކޮންކަހަލަ މައްސަލަތަކެއްބާ؟ އޭ ދެން ހަމަ މި ބުނާ މިސްއަންޑަސްޓޭންޑިންތައް ދޯ އެކަ ވާގޮތަކީ އަނެއް އަދަމެން ޑިވޯސް ވިތާ ގާތްގަނޑަކަށް ވީކެއް ވަރުކޮށްފަ މުއާޔާ ޝާޔަންގެ ޑިވޯސް އައި ދޯ. ދެން އެހިސާބުން އަނެއްކާ އެއްކަލަ މީހުންތަކަށް ހީވީ މިސާލަކަށް މި އެ ދެމީހުންގެ ޑިވޯސްއަކީ އަދަ ޑިވޯސް ވެގެން އައި ކަންތައް ގަނޑެއްގެ ތެރެ މި ދެ ޑިވޯސް ރިލޭޓް ވަނީއޭ ދޯ. އެގޮތަށް އަސްލު އައި. ދެން އައިސްގެން ދެން ދެމީހުން ދޭތެރޭގަ ދެން އަންނާނީ ޕިކްޗަރ މުއާޔާ ޝާޔަންއާ އަޒްޔާ ޖުމާޔާ ދޯ. ދެން އެ ހަތަރު މީހުން ތެރޭ އަނެއްކާ ޖެހުނު ބޮޑު މިސްއަންޑަސްޓޭންޑިން ގަނޑެއްގަ އޭނަ މިހިން ކީ، އަނެކަކު މިހިން ކީ، މީނަ މިހިން ހެދި، އަނެކަކު މީނަ ގުޅި، އެގޮތަށް ގޮސްގެން ގޮއްސަ ޖެހުނު ބޮޑު މައްސަލަ ގަނޑެއްގަ ދެން އެކަ ސޯލްވް ކުރަން އެކަކުވެސް އެފަޓް ނުލާ ހުރެގެން އެގޮތަށް ދެން އެކަ އެމީހަކާ އެމީހެއް އެމީހަކު ވިސްނި ގޮތަކަށް ވިސްނި އެގޮތަށް ބާންދާފަ އޭތި އެންޑް ކޮށްލާފަ އެއްވެސް މީހަކު އެއްވެސް މީހަކާ ވާހަކަ ނުދެއްކި. އެހެންވީމަ އެގޮތަށް އޭތި ކްލިއަރ ނުވެ ހުރި ދުވަސްކޮޅެއް މިދިޔަ ދުވަސް ގަނޑެއް. ދެން ދިއުމަށް ފަހު ވަރަށް ފަހުން ދެން އަނެއް އަދި އިސްތިހާރެއް ކުޅެން ލިބިގެން އަދި ދިޔައީ މުއާ ޑައިރެކްޝަން ހެދި އިސްތިހާރެއް މި ކުޅެން ވެގެން ގޮއްސަ ދެން އެ ބުރު އޭތި ކްލިއަރ ކޮށްލީ ދޯ. ދެން މިހާރު އޯކޭ ހަމަ ހުރިހާ ކަމެއް ވެސް މިބުނީ އެއްވެސް ކަހަލަ މިސްއަންޑަސްޓޭންޑިންއެއް ނެތޭ ދޭތެރެއަކު. އޯކޭ، ޔޫ ހޭވް މެންޝަންޑް ދެޓް އޭރުގަ އެ މައްސަލަގަނޑު ތެރޭގަ ހަމަ ހަތަރު މީހުން ތެރޭ އެއްވެސް މީހަކު ވެސް ވާހަކަ ދައްކަން މަސައްކަތް ނުކުރީއޭ. ދެން އާންމު ގޮތެއްގަ އަސްލު މި ރިލޭޝަންޝިޕް ވައިސް އެކަހަލަ އެރަރސް އަރައިފިޔާމު ގިނަ ފަހަރަށް ހުންނަނީ އަންހެން ކުއްޖާ ދެން ހުންނަ މީހާއަށް ގުޅާފަ ކޮންމެސް ގޮތަކުން ކޮންޓެކްޓް ކުރެވިފަ އެ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ އޮތް ކަމެއްތޯ ހަގީގަތެއް އެއްވެސް ވަރެއްގެ ވޭތޯ ބަލަން ވިޔަސް ވެސް އޮންނަނީ ގުޅިފަ. ސޯ، އެއްވެސް ހިސާބަކުން ޝާޔަންގެ ކޯލްއެއް އެކަހަލަ ގޮތަކަށް އައިބާ މީހެއްގެ ފަރާތުން؟ މުހިއްމެއް ނުވި. އެކަ މިބުނީ އިނގޭ ދޯ މި ބޭކާރު ވާހަކަތަކެއްކަން ކޫސަނި ކަންތައް ގަނޑެއް ކަމަށް ބަލަން. ދެން ވެސް މިކަ މުހިއްމެއް ނުވި ގުޅާފަ މީތޯ އޭތޯ އެހެންތޯ ބަލާކަށް ވެސް. ސޯ، ދެން އެ ހިސާބުން އެމީހަކާ އެމީހެއް ވީ ދޯ އަސްލުގައި އަސްލު އަނެއް. ދެން އޭގެ ފަހުން، ލައިކް، ހައު އިޒް ޔޯ ރިލޭޝަންޝިޕް ވިތް ޝާޔަން؟ ޝާޔަންއަކީ ވެސް ފިލްމު ނުކުޅުނަސް ކޮންމެސް ވަރަކަށް ދާއިރާއާ ކަނެކްޝަންއެއް އޮންނަ މީހެއް. އެހެންވީމަ މި ހަމަ ވަރަށް ސަޅި. ހަމަ މިބުނީ ދިމާވެއްޖެ ހަމަ ވާހަކަ ދައްކާލާ ހަދަން މިބުނީ ކަމާ ކަންފަށާ ގުޅައިގެން ދިމާވެ އެގޮތަކަށް އޭރުވެސް މިހާރުވެސް އެހާ ކްލޯޒްއެއް ނޫން. އެކަމް މިބުނީ ފެނިއްޖެ ހަމަ ހައި ހެލޯ ޖަހާލާފަ އެހެން ދޭތެރެކުން ސްނެޕް ކޮށްލާފަ އެހެން އުޅެނީ ހަމަ ދޯ. އަނެއް އެއްވެސް ބަޔަކަށް ވެސް ބަޔަކާ ރުޅިއެއް ނޫން. އެކަމު ކުރިން އޮތް ގޮތަށް ކަނެކްޝަން ނުބޭއްވެނީ ދޯ. ދެން ބުނެވިދާނެތަ މި މިސާލަކަށް މި މުއާޔާ އައްޒަޔާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ރިލޭޝަންޝިޕް ވައިސް އެއްވެސް ކަމެއް އެބައޮތޭ؟ ދެން ބުނާ މީހުން ބުނަމެ ނުބުނާ މީހުން ނުބުނާ. މިހާރު ސަޖަ ބައިވަރު މީހުން އެހެން ކިޔާ އަޑުވެސް އެބަ އިވޭ ދޯ. ދެން ވެދާނެ ކުރިން އެކަމް މުއާ ފިލްމީ މުދައްރިސްގަ ބުނި ދޯ އެއް އިންޓަވިއުގަ މި އިންޑަސްޓްރީން އެންމެ ރީތި ކުއްޖާ ބުނާށޭ ބުނީމަ ހީ މެންޝަންޑް މައި ނޭމް ދޯ. އޭގެ ފަހުން އަނެއްހެން އެކަ އިންޑަސްޓްރީގަ އިންނަނީ ލޭބަލް ވެފަ ދެ މީހުން. ދެން މީހުން ހިތަށް އަރަނީ ކިރިޔާ އަޒްޔާ ޖުމާއާ ކްލޭޝްއެއް ވިޔަސް ދެން މިސާލަކަށް ދެން އެއްވެސް ޕޮސިބިލިޓީއެއް އިނަސް އިންނާނީ ވިތް މުއާއޭ ދޯ. އޭތިކަން އިންނަނީ. ދެން މިފަހަރު އެކަ މި އިސްތިހާރަށް ގޮއްސަ އެގޮތަށް ދެމީހުން އޯކޭވީމަ އަނެއްހެން ދެން ޕްރޮޖެކްޓް ވައިސްކޮށް ނަގާނެތާ، ދެން އެއްކޮށްވެސް ފެންނާނެތާ، ކުރިން ނުފެންނާނެނު. ދެން މިހާރު ފެންނަން ފެށީމަ ދެން އޭތި އަނެއްކާ ވާހަކަތައް ގްރޯ ވާނެތާ. ދެން އޭގެ ފަހުން އަނެއްކާ ލީނާއަށް ދިޔައީ ދޯ، ދެމީހުން އެއްކޮށް ހަމަ ވޯކް ކުރާނެތާ ގޮސް. ދެން އެހެންވީމަ އަސްލު މިހާ ބޮޑަށް އެ އަޑުފަންގަނޑު ވައިރަލް ވެގެން އެ އުޅެނީ. އޯކޭ، ދެން ލެޓްސް ޖަސްޓް ސައިޑެއްގަ ބައިންދަމާ އައްޒަޔާ މުއާ ދެމީހުންގެ ޓޮޕިކްތައް ބައިންދާލާފަ. އެޒް އަ ޕާސަން، ޕާސަނަލިޓީ ވައިސް މުއާއަކީ ކޮންކަހަލަ މީހެކޭ ބުނާނީ؟ އަސްލު އަދަ ބުނަންތަ؟ މުއާ އެކަ މީހުން މުއާ ބުނެލާރޭ ބުނަނީ މިސާލަކަށް އޭނަ މިހިން އޭނަ އެންމެ ފުރަތަމަ ވެސް އަންނަނީ ވަރަށް ނެގެޓިވް ވައިބްތަކެއް، ހަމަ ހުސް ފުލް އޮފް ނެގެޓިވިޓީ ދޯ. ދެން އަދިވެސް އަސްލު އެކަ މިދިޔަ ދުވަސްތަކުގަ ހަމަ ވަރަށް ބޮޑަށް އޭޗި ގަބޫލު ކުރެފިނި ފާޑަކަށް. އައި ޑޯންޓް ނޯ ހިމް އަސްލު ޕާސަނަލީ މާ ބޮޑަށް ދިމާވި ކަމެއް ވެސް ވެފައެއް ނޫން އިނީ ކިޔަށް ދޯ. އަނެއްހެން ދެން ޝޫޓިންތަކަށް ގޮސް އެ ދާ ދެން ޓައިމް ކޮޅެއް ޝޫޓިން ވޯކް ވައިސްކޮށް ދެން ދިމާވަނީ ދޯ. ޕާސަނަލީ ޓައިމްތަކެއް ސްޕެންޑް ނުކުރެވެންޏާ އަނެއްހެން ޕާސަނަލީ ނޭނގޭނެތާ ދޯ އެހެން. އެކަމް އަނެއްހެން މިހާރު ދެމީހުންނަށް އެއްކަލަ ޓައިމްތަކެއް ސްޕެންޑް ކުރެވިފަ މިހެން އަނގަތަޅާ މި ޝޫޓިން ގޮސްގެން އުޅޭއިރުވެސް ލިބޭނެތާ ޓައިމް ދޯ. އެގޮތަށް އެހެން Personally when I get to know him ހަމަ އިނގޭ ހުރިހާ ވާހަކަތަކެއް އެ ހަމަ ބޭކާރު ވާހަކަތަކެއްކަން، ހަމަ އެއްކަލަ ގޮތަށް އައިސް ހުރި ވާހަކަތައްކަން ދޯ. He is a very nice person. ހަމަ މީހުންނަށް ވަރަށް ކެއާ ކުރޭ، ވަރަށް ލޯބި ކަންތައް ކުރަނީ. އޭނަ މީހަކާ ދިމާވާއިރަކަށް އެއްވެސް މީހަކު އޭނައަކަށް މިބުނީ ރުޅިއެއް ނާދެވޭނެ. މިބުނީ ކަޑަކޮށް އެއްޗެކޭ ނުބުނޭނެ. ހަމަ އޮންލީ ޕޮޒިޓިވް ވައިބްސް އިންނާނެ ދޯ. އެހާ ފަން ލަވިން އެންޖޯއި ކުރާނެ ދޯ. އަދި ހަމަ މި ބުނާނީ ހީ ހޭޓްސް ގޮސިޕިން ދޯ. ދުވަހަކުވެސް ނުފެނޭ މިހާތަނަށް އޭނަ މީހެއްގެ ވާހަކަ ދައްކަނިކޮށް ނޫނިޔާމު މީހެކޭ ކިޔައިގެން އެއްޗެކޭ ބުނަނިކޮށް ނޫނީ މީހަކު ދައްކައްޗޭ ކިޔާފަވެސް ނުދައްކައްޗޭ ކިޔާފަވެސް ނޫނިޔާމު އެއްވެސް ގޮތަކަށް ނޫނެކޭ ކިޔާފަވެސް ދައްކާފަ ހުންނަ ވާހަކައެއް އޭނަ އިތުރު މީހެއް ކައިރީގަވެސް ނުދައްކާނެ. އެހެން މީހަކު މަސް ކާތަނެއްގަވެސް ނޫނިޔާމު އެހެން މީހެއްގެ ވާހަކަ އެހެން މީހަކު ދައްކާ ތަނެއްގަވެސް އޭނަ ހުންނާކަށްވެސް ބޭނުމެއް ނުވާނެ ދޯ. އެކަހަލަ ޕާސަނާލިޓީއެއް އެ. ހަމަ ވެރީ ނައިސް ޕާސަން. އޯކޭ. ދެން މިސާލަކަށް އެންމެ ޕާފެކްޓް މީހާގެވެސް ހުންނާނެ ކޮންމެސް ކަހަލަ އުނި ސިފައެއް ނޫނީ ރަނގަޅުކޮށްލަން ޖެހޭ ކޮންމެސް ކަމެއް. އެ އުސޫލުން ކޮން ކަމެއް ފާހަގަކޮށްލާނީ މުއާގެ؟ He is perfectly perfect. ހަމަ އޭނަ ކުރާ ކަމެއް އޭނަ ބަލާނެ އެންމެ ޕާފެކްޓްކޮށް ކުރެވޭތޯ. ސޯ ހަމަ ނީންނާނެ އޭނަ މި ކުރާ ހިތުން ކުރަން ހިފާފަ ހުރި ކަމެއްގަ ބުނެވޭނެ އެއްޗެއް މީހަކު ދެން. ވޭ ޓޫ ޕާފެކްޓް. މި ބުނީ ހަމަ ވަރަށް ލޯބިއޭ، ހަމަ ވެރީ ނައިސް، އެންމެނަށްވެސް ވަރަށް ރަނގަޅު، ހަމަ ވަރަށް. ދެން ކީކޭ ބުނާނީ؟ He is a very nice guy. އޯކޭ. ދެން ހަމަ މިހާ ޝޯޓް ނޯޓިސްއެއްގަ ޝަހޫމެންނަށް ތިހާ ވަރެއް މި ވަގުތުކޮޅެއް އަސްލު ދިނީތީ ވަރަށް ބޮޑަށް ތެންކް ޔޫ މި ހަމަ ލެކިއުޓް އޮންލައިންގެ ފަރާތުން. Thank you for the time you've spent with us. Thank you. މި ޕްރޮގްރާމަށް އިންވައިޓް ކުރީތީވެސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. I had so much fun and ވަރަށް ބައިވަރު ކްލިއަރ ކުރަން ބޭނުން ހުރި އެއްޗެހިތަކެއް ކްލިއަރ ކޮށްލެވުނީމަ I'm feeling so ހަމަ ރިލީވްޑް. We are glad ހަމަ. Thank you. މިހާ ހިސާބުން މީހުންގެ ވާހަކައިގެ މި ޝޯ ނިންމާލާނަން.